วัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณตำหลายๆ สถานี ตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังตำตางนึ่ง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ บ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ มาอู้จ๋าปบปะกับปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสัพพะสาระมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน และผู้จัดรายก๋านของสถานีวิทยุวัดฝายหิน ซึ่งเปิดถ่ายทอดออนไลน์เผยแผ่สาระธรรมกำสอน 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้สลับกับเสียงเพลง ค่าวฮ่ำสาระธรรมกำบ่าเก่า เพื่อนำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้ฟังแล้วหันว่ามันมีประโยชน์ก็ขอฝากไว้ประดับสติปัญญา สิ่งใดตี้ฟังแล้วมันบ่เข้าท่าก็หื้อฟังหูซ้ายออกหูขวา แล้วกำอู้กำไหนตี้ปี้น้องต้านผู้ฟังฮับฟังแล้วม่วนอกม่วนใจ๋ เป๋นสิ่งตี้สถานีวิทยุภาคภูมิใจ๋ และก็มีความยินดีหื้อบริก๋านด้วยความเต๋มใจ๋ สวัสดีครับปี้น้องตังหลาย ป้อหลวงสว่างบ่านายมาแถมแล้วเจ้า มาแถมแล้วเจ้า มาอู้มาจ๋าเป๋นกู้เป๋นกีม ป้ออุ๊ยแม่เฒ่า ครูบาอาจ๋ารย์เจ้าเถระ พระสงฆ์องค์เณร ป้อน้อยป้อหนาน ลูกหลานตังหลาย ตกเหนือออกใต้ รายก๋านสาระดีมีพร้อม สถานีวิทยุวัดฝายหิน เจิญเปิดฟังเต๊อะปี้น้อง เสียงดังจ้องๆ ผ่ารัดแปดดอยห้อมแพะ เจียงใหม่ ละปูน ลำปาง แป้ น่าน โพ้นฮอดอั้น เจียงฮาย บ่านานมาแล้วปี้น้องตังหลาย ปู่ป้าลุงยาย สาวจี๋บ่าวน้อย เจิญเปิดวิทยุฟังเต๊อะเจ้า FM 104.50 บ่ดีละกำค่าวอั้นจ๊อยซอมี สาระสัพพะจักเอามาปั๋น เล่าสู่กั๋นฟัง เป๋นสารค่าวซ้อย บ่ใจ้แข้งจ๋าวาตาอ่อนอ้อย เจิญฟังกอยผ่อเต๊อะ กำฮู้บ่นักปัญญาบ่หลาย ป้อหลวงสว่างบ่านาย ขะโยมตุ๊เจ้า ขะโยมตุ๊เจ้า วันนี้ก็ได้มาปบปะปี้น้องต้านผู้ฟัง เหมือนปกติเป๋นประจ๋ำ ทุกวันจันทร์ตั้งแต่เวลานี้เป๋นต้นไป วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง อยู่ตวยกั๋นเถิง 5 ทุ่ม ถ้าวันไหนตี้รายก๋านต่อจากป้อหลวงเปิ้นบ่ได้มาจัด เฮาก็จะอยู่ตวยกั๋นเถิงตี 1 ปู้นน่ะ แต่ว่าวันนี้จะอยู่ตวยกั๋นเถิง 5 ทุ่ม ฮัลโหลครับ ฮัลโหล ฮัลโหลครับ ดักปิ้ง ดักปิ้ง วันนี้จะอยู่ตวยกั๋นเถิง 5 ทุ่ม ก็เป๋นกู้เป๋นกีมกั๋น ปี้น้องต้านฟัง ก็ขอขอบพระคุณแถมหลายสถานี โดยเฉพาะสถานีวิทยุชุมชนจากพื้นที่หลายพื้นที่ ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง และก็ขอกราบขอบพระคุณปี้น้อง พุทธศาสนิกชนตังหลายตี้มาร่วมทำบุญส่งประเพณีส่งน้ำพระธาตุ ตอดผ้าป่าสามัคคีสืบจะต๋าตี้วัดร้องอ้อ เมื่อวันตี้ 18 คือตะวาตี้ผ่านมา ก็ต้องขอกราบขอบพระคุณทุกท่านตี้มาร่วมเป๋นเจ้าภาพโรงทาน ซึ่งมีจ๋ำนวนเป๋น 60-70 โรงทาน และก็ขอบพระคุณคณะของคุณป้อปทุมอุดมผล คุณโจเซฟ อุดมผล คุณอ้อศิริลักษณ์ ช่ำชอง คุณอำไพ คะปูคำ และคุณปี้เปิ้น น้องสาว ปากั๋นมา พร้อมกั๋นนั้น ปี้น้องต๋ำบลแม่เหียะ ก็เอาโรงทานมา แล้วก็มีปี้น้องต๋ามหลายพื้นตี้ ปี้น้องต้านผู้ฟัง ตี้บ่ได้อู้ได้จ๋าได้ตั๊ก ต้องขอสุมาอภัย ก็มาร่วมกั๋นต่อยอด สร้างกุฏิสงฆ์หื้อมันแล้ว ซึ่งมันค้างแถมน้อยเดียวบ่ได้ ต๋อนนี้วันนี้เริ่มติดบานประตู๋บานหน้าต่างละ ก็กึ๊ดว่าจะพยายามทำหื้อมันเสร็จ หื้อมันแล้วไวๆ ช่วงเดือนเมษาเนี่ยต้องแล้วหมดละ ก็ขออนุโมทนาบุญกับทุกคนทุกท่าน ตี้มาร่วมบำเพ็ญบุญในงานส่งน้ำพระธาตุ ในงานทอดผ้าป่า แล้วก็สืบชะตา แล้วก็ขออนุโมทนาบุญขอบคุณปี้น้องศรัทธาของวัดร้องอ้อ บ่ว่าจะเป๋นบ้านสัน บ้านหนองป้อม บ้านร้องอ้อ ปี้น้องศรัทธาบ้านหัวโก แล้วก็บ้านต้าหนองขี้ควาย สามสี่หมู่บ้านร่วมกั๋น หื้อก๋านต้อนฮับ และก็ร่วมกั๋นแป๋งต้นผ้าป่า แห่กั๋นมา เมื่อวันตี้ 18 ประมาณสัก 3 ทุ่ม มันก็ยังมีต้นผ้าป่าแห่เข้ามาอยู่ ก็บ่ได้สอบถามรายละเอียด เพราะว่ากลางวันก็มีภารกิจมาออกรายก๋าน ก็บ่ได้รายละเอียดเหล่านี้ สรุปก็ขออนุโมทนาบุญ ทุกคนทุกท่าน ตี้ได้เอ่ยนามก็ดี ตี้บ่ได้เอ่ยนามก็ดี ทำหื้อกิจกรรมนี้ลุล่วงไปด้วยดี ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันปายหน้า บุญเนี่ย ปี้น้องต้านผู้ฟัง มันทำบ่ยาก แต่ว่าถ้าเฮาตั้งใจ๋ทำ มันก็จะสำเร็จด้วยบุญ มันจะก้อยมาเหมือนน้ำบ่อจืมสาย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ตี้จะเจ็บเป๋นก็บ่เจ็บ เฮามีเคราะห์กรรมหนักก็จะก๋ายเป๋นเบา เฮาตั้งใจ๋ทำ ทำไปเรื่อยๆ มันก็จะหายไป ด้วยก๋านแผ่เมตต๋าตรวจน้ำ เถิงเจ้ากรรมเจ้าเวร สรรพสิ่งสรรพสัตว์ตังหลายตี้เวียนว่ายต๋ายเกิด เฮาบ่ฮู้ว่าในอดีตจาตินั้นเฮาได้ทำหยังไว้ และในจาตินี้ตี้เฮาเกิดมาเป๋นคน เฮาได้ทำหยังไว้พ่อง โดยตี้เฮาบ่ตั้งใจ๋ เฮาทำไปด้วยความตั้งใจ๋ ด้วยจิตอันบริสุทธิ์ ปี้น้องต้านผู้ฟัง มันก็จะทำเฮาสำเร็จได้ด้วยบุญ มันจะสำเร็จได้อย่างใดนั้น อยู่ตี้ใจ๋ของเฮาตังหลาย วันนี้นี่ใผโทรหาตึงบ่ติดเน่อ ปี้น้องต้านผู้ฟัง เพราะว่าปิดโทรศัพท์พักผ่อนวันค่ำ เมื่อย ตั้งแต่วามาละ แต่ว่าหลังจากกลับมาจากวัดประมาณสักทุ่มนึ่ง มาเถิงบ้านก็อาบน้ำ ปิดไฟนอนเลย เมื่อย ตั้งแต่วามาละ วันนี้ต๋อนสายน้อยก็ไปจับเส้น ปวดเนื้อปวดตั๋วปวดแขน ยกบ่ขึ้น ยากก๋านนัก วันนี้เลยปิดโทรศัพท์นอนวันค่ำ ก็หามาเปิดตะกี้นี่ ใผโทรหาตึงปะ ก็มีญาติธรรมมาตี้บ้านหลายผู้หลายต้าน เมื่อแลงตะกี้ก็มี คณะกรรมการกองทุนแม่กรมดิน มาหื้อเซ็นเอกสาร แล้วก็ต๋อนนี้ก็ยังติดต่อประธานเครือข่ายกองทุนแม่กรมดินละปูนบ่ได้ ยังติดต่อบ่ได้เตื้อ แล้วก็กิจกรรมก๋านทอดผ้าป่าเถิงสองเตื้อ เมื่อวันตี้ 4 มีนาคม และวันตี้ 18 มีนาคม ก็ยังบ่ได้ส่งฮูปหื้อกองทุนต่างๆ ได้ฮับทราบเตื้อ ขาดก๋านติดต่อประสานกั๋น ก๋านร่วมด้วยจ้วยกั๋นมันทำหื้อเกิดความสมานฉันท์ มีความฮัก ความสามัคคีเกิดขึ้นด้วยก๋องบุญ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเมื่ออดีตจาติก่อนเฮาบ่เกยทำบุญร่วมกั๋น มันก็บ่ได้ปะกั๋น จาตินี้เฮาได้ปะกั๋นแล้ว เฮายังบ่ยอมทำบุญด้วยกั๋นแถม เกิดมาจาติหน้ามันต้องไปคนตี้คนตาง หรือว่าอั้นก็จาติเนี้ย อันนี้เป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ บ่ใจ้ป้อหลวงเอามาอู้นะ เรื่องนี้มันมีจริงนะ ปี้น้องต้านผู้ฟัง เฮาเกยทำบุญมาตั้งแต่จาติปางก่อน จาตินี้เฮาบ่ได้ทำบุญ บ่กึ๊ดเถิงก๋านบุญเลย บ่ได้จ้วยเหลือใผ มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ แม้แต่งานสังคม รวมมาเถิงงานรอบข้าง แถมบ่ปอเปิ้นเกยจ้วยเหลือหยัง เฮาก็บ่กึ๊ดตอบแตนบุญคุณเปิ้น ยังบ่สำนึกเถิงบุญคุณเปิ้น อันนี้ก็ได้จื้อว่าเป๋นอกตัญญูนะ ปี้น้องต้านผู้ฟัง ความเป๋นคน จิตใจ๋เป๋นคน หรือว่ามนุษย์เป๋นสัตว์ตี้ประเสริฐ มนุษย์ทุกคนจะมีจิตสำนึกว่า เออ เปิ้นเกยจ้วยเหลือเฮาเลย แม้นว่าจะจ้วยด้วยสติปัญญา จ้วยก๋านอู้ก๋านจ๋า จ้วยสอนสร้าง เป๋นวิทยาทานทางด้านปัญญา ก็ถือว่าเป๋นผู้มีพระคุณนะ ถ้าเฮายังบ่นึกเถิงบุญคุณเปิ้น ก็ถือว่าเวลาเปิ้นไถ่ตางมา เฮาบ่ไถ่ตางไป มันจะลบล้างกั๋นเลย เหมือนกับเฮามีบุญแล้วมาเกิดเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง เมื่อเปิ้นหื้อโอกาสเฮาเกิดมาเป๋นคน เฮาบ่กึ๊ดสั่งสมบุญบารมี บุญบารมี บ่สร้างคุณงามความดีไว้กับตั๋วเก่า บ่หื้อประโยชน์ต่อญาติมิตรและพรรคพวก รวมไปเถิงคณะตี้อยู่ตวยกั๋นในสังคม บ่ว่าจะร่วมกั๋นเยียะก๋านทำงาน บุญตี้เฮาสร้างไว้แต่ปางหลังนะ มันก็บ่สามารถตี้มาเถิงตั๋วเฮาได้ เพราะเฮาบ่เสริมบุญในขณะตี้เฮาเกิดมาเป๋นคน อันนี้ครูบาอาจ๋ารย์เปิ้นอู้หื้อฟัง เพราะฉะนั้นใผจะเจื้อบ่เจื้อนี่บ่สนใจ๋ ป้อหลวงเป๋นคนอู้ก็คือว่าอู้ เฮาเป๋นคนปฏิบัติอย่างนี้ อันนี้เป๋นสิ่งตี้ป้อหลวงเป๋นคนนำปฏิบัติ และเอามาอู้หื้อฟัง จากเฮาเป๋นดินเนี่ย ปี้น้องต้านผู้ฟัง จากเฮาเป๋นดินเป๋นอากาศเนี่ย ได้เกิดมาเป๋นคน จากตี้เป๋นคนธรรมดาสามัญ บ่มีหยังสักอย่างนะ ศึกษาค้นคว้าไปด้วยสติปัญญาของตั๋วเก่า ใค่เฮียนหนังสือบ่ได้เฮียน กึ๊ดว่าอนาคตกูตึงเป๋นเรื่องแน่ ด้วยความตี้เฮามีอุตสาหะ มีความวิริยะ มีความพากเพียร ศึกษาค้นคว้าไปสะปะ ตี้เปิ้นว่ามันดี แล้วก็นำปฏิบัติ สามารถนำมาอู้ถ่ายทอด สอนคนหื้อเป๋นคนดีได้หลายคน และสามารถนำมาประกอบตั๋วเอง ทำประโยชน์เกิดขึ้นกับสังคมอย่างมากมาย จ๋นว่าปอใจ๋ละ ปัจจุบันเนี่ย ถึงแม้นว่าจะหลับต๋าแล้วต๋ายไปนะ บ่เสียใจ๋เลยตี้ได้เกิดมาเป๋นคน จากคนธรรมดาสามัญ ปี้น้องต้านผู้ฟัง ลูกตาแก้วตาคำตาสีตาสาอยู่บ้านนอก บ่ได้มีก๋านศึกษาสูงส่งเหมือนกับเปิ้น ก็ได้ฮับเกียรติอย่างสูงสุดในสังคมของมนุษย์ บ่ว่าจะเป๋นระดับจังหวัดและระดับภาค ป้อหลวงนี่เกยได้ฮับรางวัล 17 จังหวัดภาคเหนือ เป๋นบุคคลตี้หื้อก๋านสงเคราะห์ผู้ยากไร้ สมัยตั้งแต่ปี๋ 2537 เป๋นบุคคลดีเด่นระดับภาคเหนือต๋อนล่างต๋อนบน มาจ๋นเถิงปัจจุบันนี่ก็เป๋นประธานเครือข่ายของจังหวัดเจียงใหม่ เป๋นประธานแปดจังหวัดภาคเหนือ ซึ่งคนจาวบ้านธรรมดาธรรมดาติดขี้ดินเนี่ย บ่มีก๋านศึกษา แต่ว่าใจ๊สติปัญญา ใจ๊ความสามารถ จ๋นเป๋นตี้ยอมฮับของสังคมทั่วไปเนี่ย ป้อหลวงเลยเจื้อครูบาอาจ๋ารย์ว่าทำดีได้ดี อันใดก็ต๋าม ปี้น้องต้านผู้ฟัง ถือว่าเป๋นหน้าบุญตี้เฮาได้สั่งสมมาตั้งแต่อดีตจาติ เพราะนั้นจาตินี้เฮาก็ทำไปต๋ามก๋ำลังเฮา ทำไปเล็กละน้อย ถ้าเฮามีเงินเฮาก็เอาปัญญาไปจ้วยเปิ้น เอาบ่าเอาแฮงเข้าไปจ้วยเปิ้น ครูบาอาจ๋ารย์เปิ้นสอนไว้ ว่าเฮามีสตุ้งสตางค์ก็เอาบ่าเอาแฮงไปจ้วยเปิ้น หรือว่าเฮาจ้วยด้วยสติปัญญา อย่างอี้ก็จื้อว่าเป๋นผู้ตี้มีบุญวาสนา ตี้ได้ร่วมประกอบกิจกรรมนั้นๆ อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง เถิงอู้ได้ว่าทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตางหน้า ก๋านปฏิบัติธรรมก็คือก๋านปฏิบัติต๋น เรื่องเนี้ยต้องมาอู้บ่อยๆ ปี้น้องต้านผู้ฟัง เพราะว่าคนเฮาจะบ่ได้ลืมตั๋ว ถ้าคนใดมีศีลมีธรรมอยู่กับตั๋วเก่า ประจ๋ำอยู่ในใจ๋ เพราะคนเฮามีสามัญสำนึก ต้านก็จะบ่ได้นึกหลง ตี้คนเฮาเหลิงกั๋นตึงวันตึงวัน ตี้เปิ้นบอกว่ามันลืมตั๋วเนี่ย เพราะหยัง เพราะจิตใจ๋เหินห่างจากศีลธรรม จากคุณธรรมจริยธรรม บ่ได้สนใจ๋ ถ้าอู้เรื่องร้านอาหาร เรื่องร้านคาราโอเกะ เรื่องไปตางอบายมุข เหิดกั๋นเป๋นหมู่เป๋นหมู่ โห่กั๋นตึ้งๆ อู้เรื่องวัดเรื่องปา เรื่องวานี่ดักปิ้ง เออ ปี๋นี้วัดเฮาจะมีก๋วยสลากอะฮะ เหลียวหน้าเข้าฝาหมด ถ้าอู้เรื่อง โอ้ คาราโอเกะหั้นม่วนเน่อ ร้านอาหารหั้นลำเน่อ อย่า ชอบเหิดกั๋นสนั่นปั่นปื๊น คนเฮาเนี่ยจิตสำนึกมันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง หลายคน แล้วแต่เฮาจะเลือกเดิน ถ้าวาสนาบ่ดีจะต๋าลงก็มาโต้ษ กรรมมันยังบ่ล้ำเหลือ โดนเปิ้นเบียดหัวก็เรียกร้องความเป๋นธรรม ว่าเฮาบ่ได้ฮับความเป๋นธรรม ในจิตใจ๋บ่ได้ใฝ่หยังเถิงอะหยัง ตี้เปิ้นบอกว่าสมควรนำปฏิบัติเปื้อเป๋นตั๋วอย่างแก่ลูกแก่หลานเนี่ย แม้แต่ป้อมันปู่มันลุงมันยังบ่สนใจ๋ แล้วลูกหลานไม่ไปสนใจ๋ได้อย่างใด เพราะฉะนั้นก๋านปฏิบัติธรรมหรือก๋านปฏิบัติตน สมควรตี้ต้องนำมาอู้บ่อยๆ บ่ว่าจะเป๋นในก๋านทำงานต๋ามหน้าตี้ และก๋านใจ๊จีวิตประจ๋ำวันของคนเฮา ครูบาอาจ๋ารย์เปิ้นบอกว่า ก๋านใจ๊จีวิตก็หื้อมันบริสุทธิ์ ยุติธรรม หื้อถูกต้องตี้สุด คนเฮาทุกคน ปี้น้องต้านผู้ฟัง จะต้องอยู่อย่างมีสติ คนเฮาทุกคนเมื่อมีสติ สมาธิก็จักเกิด ในขณะตี้เฮาก่ำลังกึ๊ด ก่ำลังอู้ ก่ำลังทำงาน หื้อมีสติอยู่กับก๋านกำงานนั้นๆ ประก๋านสำคัญ คนเฮาตี้อยู่ร่วมกั๋นในสังคมชุมชนในยุคโลกาภิวัตน์ จะต้องเปิดใจ๋ของตนหื้อกว้าง ยอมฮับกับสิ่งตี้เกิดขึ้นกับในชีวิตของตั๋วเองประจ๋ำวัน อันเนี้ยเป๋นสิ่งตี้คนเฮาตังหลายหลีกเลี่ยงบ่ได้ ปี้น้องต้านผู้ฟัง เพราะว่ามันเป๋นหัวใจ๋ของก๋านปฏิบัติ เป๋นหัวใจ๋ของก๋านปฏิบัติ สิ่งตังหลายเหล่าเนี้ย สมควรตี้สังคมเฮาจะต้องหมั่นเอามาอู้กั๋นละ เพราะว่าถ้าเฮาหมั่นเอามาอู้กั๋น แหม 10 ปี๋ 5 ปี๋ตังหน้า ตี้คนก่ำลังถามกั๋นว่า แหม 20 ปี๋ไปหน้าเนี่ย สังคมล้านนาเฮาเนี่ยจะเป๋นอย่างใด มันจะเป๋นอย่างใดเนี่ย ปี้น้องต้านผู้ฟังก็ลองผ่อเอาผู้นำ ผ่อเอาป้อเอาแม่ ถ้าเฮาเป๋นครูเนี่ย มองไปไก๋ๆ ผ่อผู้ปกครองละอ่อน อย่างอี้เป๋นต้น ก๋านส่งเสริมจะต้องส่งเสริมตั้งแต่ตั๋วเอง จากตี๋นบันไดบ้าน จากประตู๋บ้านของสังคมนั้น ไปสู่วงกว้าง เถิงจะประสบความสำเร็จได้ ต้องพัฒนาจิตใจ๋คน หลายคนตี้มันพัฒนาบ่ได้ ก็ละมัน แยก แยก สมมุติว่าเฮามี 10 ครอบครัวในหมู่บ้านนั้น พัฒนาคนได้สักสามครอบครัว สี่ครอบครัว ตี้มันพัฒนาบ่ได้ก็พยายามพัฒนาไป พัฒนาบ่ได้ก็ละมัน เอาตี้พัฒนามาทำหื้อมันหัน เมื่อมันหันแล้วมันก็จะโตยมา ถ้ามันเกินเกิ่งแล้วก็มันเหลือสักสองสามหลังก็ทำเรื่องนึ่งละ ถ้ามันบ่ทำก็ละมัน ถ้าเฮาเน้นหนักว่าทุกครอบครัวจะต้องประสบอันนั้น จะต้องได้อันนี้เนี่ย ปี้น้องต้านผู้ฟัง ความสำเร็จในก๋านพัฒนาคนเนี่ยบ่เกิดขึ้นแน่นอน เพราะคนเฮามันมีความปอดี เพราะฉะนั้นเฮาจะต้องสร้างสิ่งใดสิ่งนึ่งหื้อมันหัน หื้อมันหัน แล้วหื้อคนตังหลายหัน ว่าเปิ้นยังทำได้แล้วเหลือเฮากี่คนทำบ่ได้ เหมือนกับในสังคมใดสังคมนึ่งตี้มันมีคนบ่ดีเนี่ย คนอื่นเปิ้นดีกั๋นหมดอะ มันมีมันบ่กี่คนละตี้เป๋นคนบ่ดีเนี่ย เฮาบ่ต้องจ้วยเหลือหยังมัน และถ้ามันปรับพฤติกรรมตั๋วมันเนี่ย ในตี้สุดมันก็ต้องอยู่คนเดียวมันน่ะ ปี้น้องต้านผู้ฟัง ถ้าเฮาเหมาไปเลย จ้วยคนไปเลย สะเปะสะปะเนี่ย มันบ่เกิดประโยชน์ ความสมานฉันท์สามัคคีเนี่ย มันก็บ่เกิดขึ้น เพราะมันมีตั๋วบ่อนทำลาย เปิ้นถึงบอกว่าเว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ จะไปทำหื้อคนป่าลามันได้ใจ๋ เว้นมันไก๋ๆ ป่อยมันอยู่คนเดียวหั้น และในตี้สุดมันก็ต้องปรับตั๋วมัน อันนี้เป๋นเรื่องตี้นำมาฝาก ก่อนตี้จะนำเอาสะปะมาอู้ในวันนี้ อนิจจัง ทุกขัง อนัตตา สามสิ่งเยียะ ปี้น้องต้านผู้ฟัง อนิจจัง นึ่งละ สอง ทุกขัง สาม อนัตตา บ่มีใผมีอำนาจเหนือมัน และใผๆ ก็บ่สามารถบังคับก๋ำหนดกฎเกณฑ์มันได้ เพราะทุกอย่างมันบ่เตี้ยงแต๊แน่นอน เมื่อเฮาฮู้ว่ามันบ่แน่นอน อะหยังทุกอย่างในโลกมนุษย์ของเฮาตึงวันตึงวันนี้ ทุกวิถีก้าวก๋านเดินทางของจีวิต มันจะต้องพบปะนานาปัญหาทุกข์สุข เป๋นธรรมดาตี้เฮาต่างก็จะต้องพบปะกับสิ่งตี้กล่าวมาแล้ว ถ้าคนเฮาทุกคนยอมฮับความจริง จิตใจ๋บ่ไปยึดติดจริงจังกับเรื่องราวปัญหาต่างๆ แล้วก็ทำต๋ามหน้าตี้ของตนเองหื้อดีตี้สุด สิ่งตี้มันทำหื้อเฮาตุ๊กข์ ก็จะไปสนใจ๋มัน สลัดทิ้ง ขืนบ่ทิ้งมัน มันก็จะทำเฮาเป๋นตุ๊กข์อยู่เรื่อยๆ ก๋านดำรงจีวิตอยู่ตึงวันตึงวันนี้ ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาทุกคนปรารถนาก็คือขอหื้อป๊นตุ๊กข์ บ่ว่าจะเป๋นตุ๊กข์ตางใจ๋ ตุ๊กข์ตางก๋าย เพราะความตุ๊กข์มันทำหื้อเฮาหงุดหงิดฟุ้งซ่าน ความตุ๊กข์มันทำหื้อเฮากึ๊ดนัก นอนบ่หลับ แม่นก่อ ถ้าใผมีความตุ๊กข์นะเถิงจะฮู้ คนตี้กึ๊ดนักซ้ำหลับดีหั้นละ คนตี้กึ๊ดนักเนี่ยหลับติ๊กๆ นั่งไหนก็อิงไหนก็หลับหั้น นอนกำเดียวก็หลับ เพราะมันกึ๊ดนัก มันล้นสมองมัน กึ๊ดว่าเมื่อใดกูจะเป๋นดีมีกิ๋นกับเปิ้น กูจะร่ำจะรวย มีเงินเป๋นหลายๆ ล้าน มีนักก็บ่ดี เปิ้นว่าฟอกเงินน่ะเมาะ ถูกหวยก็บ่ได้เป๋นเรื่องเป๋นราว ถ้าใผมีกำกึ๊ดอย่างตี้ว่าเนี่ย ปี้น้องต้านผู้ฟัง หื้อสลัดมันออกไป หื้ออยู่และภูมิใจ๋กับสิ่งตี้เฮามี ขอหื้อได้อยู่ ได้กิ๋น ไปเป๋นวันๆ บ่ติดหนี้ติดสินใผ เต้าอี้ก็ปอแล้ว ถ้ามันจะดีมันตึงจะดีนะ ถ้ามันจะได้มันตึงจะได้ ถ้ามันบ่ได้มันตึงบ่ได้ เยียะ เยียะใดมันตึงบ่ได้ ปี้น้องต้านผู้ฟัง บ่ถ้าไปไหว้ตี้ไหนอะ ของอะหยังก็จ้าง ถ้ามันจะล้างได้มันตึงได้ ถ้ามันบ่ล้างได้มันตึงบ่ได้ อันใดก็จ้าง ถ้าเฮากึ๊ดหาว่าใก้จะเอาเนี่ย มันตึงบ่ได้ ของอย่างอี้มันมีเหตุมีผล ปี้น้องต้านผู้ฟัง เหมือนเขาจะหว่านเมล็ดผักเนี่ย บ่พรวนดิน บ่ดายหญ้าเหียก่อน แล้วเอาเมล็ดผักไปหว่าน มันจะไปได้ผลหยัง มดก็กาบไปกิ๋นหมด เมื่อเฮาหว่านเมล็ดผักพืชลงไปแล้ว ดินตี้เฮาเพาะพรวนได้ดีแล้วน่ะ หว่านบ่ดาย บ่เอาใจ๋ใส่มัน บ่รดน้ำ บ่ไปผ่อแมงผ่อมด มันก็บ่ได้ผล ทุกอย่างมันจะอยู่ตี้เหตุตี้ผล ปี้น้องต้านผู้ฟัง อยู่ตี้เหตุตี้ผลหมด คนเฮานี่เป๋นสัตว์ตี้ประเสริฐตี้สุด กว่าสรรพสิ่งตังหลาย ถ้าเฮาจะอู้เถิงเนี่ย ต๋ามต๋ำนานตี้ครูบาอาจ๋ารย์เปิ้นเล่าหื้อฟังเนี่ย คนเฮาเนี่ยประเสริฐกว่าเตวดานะ ปี้น้องต้านผู้ฟัง เตวดาใค่ปิ๊กมาเกิดเป๋นคนจะต๋าย เพราะว่าเตวดามันมีโอกาสตี้ไปทำบุญน่ะ คนเฮานี่สามารถทำบุญได้น่ะ ปี้น้องต้านผู้ฟัง สามารถสร้างอะหยังก็ได้ สร้างบุญเพิ่ม สร้างปารมีเพิ่ม เพื่อจะได้ไปเกิดหลุดป๊นจากอบายภูมิ เตวดาต๋ายยังกลับมาเกิดเป๋นมนุษย์ก็มีนะ เพราะเปิ้นอธิษฐานไว้ เพื่อจะได้ทำบุญ ได้ขึ้นไปเกิดบนสวรรค์ จั๊นๆๆๆ เป๋นจั๊นๆ ไป เพราะป้อหลวงบ่ได้ศึกษาเรื่องนี้ บ่ได้อ่านในต๋ำรา แต่ฟังครูบาอาจ๋ารย์เปิ้นอู้ฟัง ว่าเตวบุตรเตวดาเนี่ยกิ๋นกับคนเฮานี่แหละ มันกิ๋นอย่างใด เปิ้นกิ๋นกับคนเฮาอย่างใด ก็เวลาไปตานขันข้าวอะ ปี้น้องต้านผู้ฟัง ไปตานขันข้าวกับวัดกับวาเนี่ย เวลามีก๋านมีงานเนี่ย ขันข้าวขันแรกเนี่ย จะต้องตานเถิงเตวบุตรเตวดาอะ แล้วทำขันนึ่งเถิงจะมาตานหาปี้หาน้อง หาป้อหาแม่ หาลูกหาเต้า หาญาติ ญาติปี้น้องวงศา เพราะฉะนั้น ถ้าใผไปเป๋นเตวดาแล้ว โอกาสตี้จะสร้างบุญอย่างมนุษย์เนี่ยมันมีละ เพราะฉะนั้นพวกเตวดาตังหลายจึงปรารถนา เวลาหมดอายุขัยจากบนสรวงสวรรค์ ขอมาเกิดโลกมนุษย์ เพื่อจะได้สร้างบุญสร้างปารมีต่อ ผู้มีสติปัญญาบ่ควรกึ๊ดเถิงสิ่งตี้ผ่านมาแล้ว สิ่งใดตี้มันล่วงเลยมาแล้ว ก็หื้อมันจบไป อย่าไปกึ๊ดเถิงมัน มีหลายคนปี้น้องต้านผู้ฟังกึ๊ดเถิงความหลังความเก่า เอาจ๋นเป๋นโรคประสาท เป๋นไมเกรนอะ เจ็บหัว ไปเจ็บหยังปะล่ำปะเหลือ แม่กึ๊ดฮอดตะก่อนนะ โอ้ย แม่ไปกึ๊ดหามันหยังเรื่องตะก่อนน่ะ ย้อนไปกึ๊ดหาเรื่องตะก่อนน่ะ ก็เป๋นไมเกรน เป๋นเจ็บหัวติ๊กๆ อยู่ไหนเป๋นต๋าลายวึ่งว่างวึ่งว่าง เมื่อคืนบ่หลับบ่นอนกึ๊ดหาเรื่องตะก่อน อันเนี้ยครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ ปี้น้องต้านผู้ฟังว่าคนเฮา หื้อเอาปัจจุบันเนี่ยเป๋นหลัก วันนี้มันผ่านมาแล้วแต่เจ๊า เมื่อคืนนี้ก็จะไปกึ๊ดเถิงมัน หื้อกึ๊ดเถิงว่าวันพูกเนี่ยจะไปเยียะอะหยัง จะทำอะหยัง เมื่อคืนเนี่ยไหว้พระสวดมนต์ ปฏิบัติศีลภาวนา บ่จ๋ำเป๋นต้องไปวิหารไปวัดละ เหมือนกับคนเฒ่านั้นไปเอายามา เปิ้นบอกหื้อไปกิ๋นหลังวิหารเนี่ย กิ๋นข้าวแลงแล้ววิทย์ไปวัดปู้นละ ถ้าวัดมันไก๋บ้านนี่เสร็จเลยนั่นน่ะ ไปกิ๋นยาหลังวิหารในวัด เมื่อคืน เฮาอายุปูนนี้ละ ปี้น้องต้านผู้ฟัง วันศีลก็จั้ง บ่ใจ้วันศีลก็ตั้ง ก่อนจะหลับจะนอน ปฏิบัติศีลภาวนา อยู่ตี้เฮาเนี่ย อยู่ตี้ใจ๋ ไหว้พระสวดมนต์ อะระหังสัมมาสัมพุทโธภะคะวาเนี่ย ว่าไป ว่านะโมเนี่ยสามรอบ ถ้ามีศีลจ๋ำก็ว่าอิติปิโส อิติปิโสสักรอบนึ่ง ถ้าบ่ว่าหยังสักอย่างก็ว่านะโมสามรอบก็เอาอะ ถ้าจ๋ำบ่ได้ก็ คนเฮาพื้นฐานทางด้านปัญญามันบ่ใจ้เหมือนกั๋น อย่างอี่แม่มันไปวัดติ๊กๆ ก็ได้ก็ไปภาวนา ก็ได้ก็ปฏิบัติธรรม ก็ได้ก็ไปหั้นไปนี่ มันก็จ๋ำได้หมดกะ แล้วคนบางคนเปิ้นบ่ล่ำได้ไป มันเหมือนไปเตื้อยอะ ก็ว่าอะระหังสัมมาก็ได้ละ แล้วก็นั่งสงบสติอารมณ์ ว่าบัดนี้ข้าพเจ้าได้นั่งภาวนา ขอตั้งจิตอธิษฐานหื้อมันเกิดผละอานิสงส์ ผลบุญตี้ข้าได้นั่งปฏิบัติในบัดนี้ เถิงปี้เถิงน้อง หื้อเขาได้รอดป๊นจากอบาย สู่สุคติสัมปรายภพเหมือนกั๋น จุกู้จุคน ขอหื้อสรรพสิ่งเจ้ากรรมนายเวรตังหลาย บ่ว่าจาติแล้วจาตินี้ จงไปสู่สุคติสัมปรายภพ เสร็จแล้วก็ไปหยาดน้ำนี่ ถ้าเฮาตั้งใจ๋ทำ เฮามีสมาธิ ปี้น้องต้านผู้ฟัง สำเร็จหมดอะ อันตี้มันบ่สำเร็จนั้น มันทำพ่องบ่ทำพ่อง ทำแล้วตั้งใจ๋พ่องบ่ตั้งใจ๋พ่อง เนี่ย เปื้อบ่หื้อเปิ้นว่าหื้อ ก๋านทำเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นสิ่งตี้สำคัญขนาด ถ้าเฮาตั้งใจ๋ทำย่อมสำเร็จ ถ้าเฮาบ่ตั้งใจ๋ทำมันก็บ่สำเร็จ นี่ก็ไปพิจารณาคนเดียว คนเฮาเนี่ย หื้อใจ๊สติปัญญา ครูบาอาจ๋ารย์บอกนะ จ๋ำไว้แล้วมาเล่าต่อ กึ๊ดหาแต่สิ่งตี้จักมาปายหน้า เปิ้นว่า ถ้าปัจจุบันนี่ กึ๊ดหาสิ่งตี้ปัจจุบัน ประคับประคองจิตใจ๋หื้อดีตี้สุด และตั้งจิตใจ๋หื้ออยู่ในสายก๋าง ปี้น้องต้านผู้ฟัง อยู่ในสายก๋างอย่างใด ก็คือบ่สุข บ่ตุ๊กข์ บ่วุ่นวาย บ่กังวล บ่สุข บ่ตุ๊กข์ บ่วุ่นวาย บ่กังวล เนี่ย สามสี่สิ่งเนี่ย หื้อจ๋ำไว้ในใจ๋เลย ถ้าเวลาเมื่อมันสุข ก็จะไปดีใจ๋ เวลาเมื่อมันตุ๊กข์ก็จะไปเสียใจ๋ ต้องอยู่ด้วยสติปัญญา บ่วุ่นวายก็คือมีเหตุอะหยังเกิดขึ้น บ่ว่ากับตั๋วเฮา และก็ครอบครัว หื้อทำใจ๋เป๋นก๋าง ก็คือบ่กังวลนั่นเอง ถ้าผู้ใด หรือว่าใผคนใดทำได้ รับรองว่าบ่มีเครียด บ่มีกลุ้มใจ๋ เนี่ย แต่ก่อนนี่ยังเถียงครูบาอาจ๋ารย์ว่าเป๋นไปได้อย่างใดนะ ถ้าเฮากำจัดสิ่งเหล่านี้ไปได้ ความเป๋นอยู่บนโลกมนุษย์ของเฮาตึงวันนี้ และตลอดระยะเวลาในชีวิตของคนเฮา อะหยังทุกอย่างล้วนแล้วแต่เป๋นสิ่งตี้สมมุติทั้งนั้น สิ่งตี้สมมุติตังหลายตี้กล่าวมานี้ มันคือสิ่งแวดล้อม ตี้ล้อมรอบในตั๋วของคนเฮาทุกคน มันเป๋นของบ่เตี้ยง มันเป๋นสิ่งตี้บ่มีความจีรังยั่งยืน เพราะฉะนั้นคนเฮาตังหลาย ก็จะต้องใจ๊ปัญญาฮู้จักกับสภาพสภาวะในชีวิตประจ๋ำวัน อย่าหลงไปยึดติดผูกพันกับสิ่งสมมุติ จงปากั๋นลดทิฐิ มองผ่อตั๋วเก่าอยู่เสมอ คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาตังหลายเนี่ย จะต้องฮู้จักตั๋วเก่า ตี้มันวุ่นวาย วุ่นวายอะหยังตึงวันตึงวันนี่นะ ปี้น้องต้านผู้ฟัง เพราะว่าคนเฮาตังหลายนี่ลืมตั๋ว มันมีนะ ลองสังเกตผ่อเต๊อะ คนลืมตั๋วนี่จะมีนัก ลืมตั๋วไปว่าตั๋วก็เป๋นคนเหมือนกับเปิ้นน่ะ เป๋นมนุษย์ตี้มีจิตใจ๋อะ มีเนื้อ มีหนัง มีความเจ็บปวด มีหัวใจ๋เหมือนกับคนตังหลาย แต่หลายคนไปลืมตั๋วเก่า กึ๊ดว่าตั๋วนั้นมีอำนาจวาสนา ไปถล่มทลายข่มเหงน้ำใจ๋คนอื่น ไปอู้ก้าวร้าว เสียดสีคนอื่น ยกตั๋วข่มคนอื่น โดยเฉพาะผู้ด้อยโอกาสกว่าตน อันนี้เปิ้นฮ้องว่าเป๋นคนลืมตั๋ว คนเฮาทุกคนนี่บ่ว่าจะอยู่ในฐานะใด พี่น้องต้านผู้ฟัง ยากมีมีจ๋น จะเป๋นใผก็แล้วแต่ มันก็คือคน เป๋นคนเหมือนกั๋น มีชีวิตจิตใจ๋เหมือนกั๋น มีค่าตี้ประมาณบ่ได้ มีค่าเหนือกว่าสรรพสิ่งใดๆ ในโลก อันนี้คือเรื่องของคนลืมตั๋ว คนเฮาเนี่ย พี่น้องต้านผู้ฟัง สมมุติว่าไปกาด ไปกาดนัด โอ้ ขาอ้ายงามแต๊งามว่า เฮาขอซื้ออีกข้างเต๊อะ จะขายก่อ เปิ้นขอซื้อขาเฮาสักล้านเนี่ย จ่ายสดเลยอะ เฮาจะขายวะ โอ้ มืออ้ายเนี่ยมันงาม ขอกกเอาเต๊อะ เฮาจะซื้อเอาข้างละล้านเนี่ย อ้ายจะขายก่อ เพราะฉะนั้นมันถือว่าคนเฮาเนี่ยมีความประเสริฐหลายประก๋าน ตี้มีคุณค่าเป๋นอเนกอนันต์ แต่เฮาบ่ยอมฮู้จักคุณค่าของตั๋วเอง ปากั๋นลืมตั๋ว ครูบาอาจ๋ารย์ก็เลยบอกว่าสิ่งตี้มันวุ่นวายตึงวันนี้เพราะคนเฮาลืมตั๋ว บ่ฮู้จักหน้าตี้ของตั๋วเก่า ไปหลงระเริง ในตี้เปิ้นเอาหื้อคือหัวโขน เพราะโลกมนุษย์ของเฮานี่คือโรงละครตี้เป๋นโรงละครตี้ใหญ่ตี้สุด และเป๋นโรงละครตี้เป๋นเรื่องจีวิตจริงของคนตังหลาย ถ้าเฮาใค่ฮู้มันหลงตั๋วอย่างใด ลองไปผ่ออีเกนก่ะ ก็มาตวยกั๋นแต๊ๆ หมอนั้นเป๋นพระเอก หมอนั้นเป๋นโจ๋ร หมอนั้นเป๋นพญาเจ้าเมือง จะฮบจะคิงจะฆ่าจะฟันกั๋นโลด อันนั้นคือโรงละครตี้เปิ้นแสดงหื้อเฮาหัน อุปมาเป๋นปุคคลาธิษฐาน เหมือนกับจีวิตของคนเฮาตี้หลงตั๋วเก่า ไปยึดติด โดยบ่กึ๊ดเถิงว่าโลกมนุษย์ของเฮาเนี่ย มันบ่มีหยังจีรังยั่งยืน มันบ่แน่นอน มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา ก๋าลเวลาเนี่ยมันเสี้ยงไปตึงวันตึงวัน อย่างวันนี้เป๋นมะแลงเมื่อคืนละ 3 ทุ่มละ กำเดียว 4 ทุ่ม 5 ทุ่ม กำเดียวก็แจ้ง เป๋นวันพูกไปละ เป๋นพูกไปละ เพราะฉะนั้นเฮาจะต้อง นึกสิ่งตังหลายเหล่านี้ นี่เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ก่อนตี้จะนำเรื่องอื่นมาอู้ อย่าคบมิตรตี้เป๋นคนพาล ถ้าเฮาหันมันเป๋นคนพาลเนี่ย เฮาจะไปคบ ถ้าเฮาคบมันจะปาตั๋วของเฮาเนี่ยเน่าดิบ เน่าดิบๆ เลย โอ้ บาดต๋อนนี้แต่ก่อนมันจั๊ดดี บ่าเดี่ยวมันไปคบคนคนนั้น มันเป๋นคนพาล คนพาลสันดานชั่วนี่มันจะปาหื้อคนดีๆ เนี่ย ไปในตางบ่ดี เพราะคนพาลมันมีความกึ๊ดชั่วช้า เป๋นมิตรร้ายต่อทุกคน คนพาลเนี่ย ปี้น้องต้านผู้ฟัง มันหวังดีกับใผสักคน ซึ่งเปิ้นจะฮ้องว่า ทำหื้อเฮาเกิดตุ๊กข์ใจ๋ได้ ความโง่เขลาเป๋นลักษณะของคนประพฤติแต่ทุจริตทั้งทางก๋าย วาจา ใจ๋ แล้วก็มักจะปาเปิ้นคนอื่นไปกระทำในสิ่งตี้บ่ดี อันใดตี้เปิ้นว่าบ่ดี มันว่าดี นิสัยของคนพาลเนี่ย อันใดตี้เปิ้นว่าบ่ดี มันว่าดี อันใดตี้เปิ้นว่าอย่างอี้มันบ่ถูกนะ มันว่าถูก นิสัยของคนพาล ก็มีคนถาม ขอเรียนถามป้อหลวงว่า บ้านตี้อยู่อาศัยมีประตู๋เข้าออก บ้านมีสามประตู๋ บ้านตี้อยู่อาศัยประตู๋เข้าออกบ้านมีสามประตู๋ และก๋ำแปงลั๊วผ่าปากน้ำบ่อ มันบ่ดีก่าเจ้า มีคนมาตั๊กเลยใจ๋บ่ดี ถ้าบ่ดีควรจะแก้อย่างใด ขอถามผ่านวิทยุได้ก่อเจ้า อ๋อ นี่ขอเรียนถามว่า บ้านมีประตู๋เข้าออก มีประตู๋เข้าออกสามประตู๋ สามประตู๋นี่มันมีประตู๋ตังใดพ่องอะ แต่ถ้าด้านเดียวกั๋น สมมุติว่าด้านหน้าบ้านมีสองประตู๋เนี่ย และแถมประตู๋นึ่งอาจจะอยู่ตังหลัง อยู่ตังข้าง เป๋นประตู๋น้อย ประตู๋เล็ดลอด มันก็บ่น่าเป๋นหยังเนาะ มันบ่ใจ้หนตางผ่านหรอก และก๋ำแปงลั๊วผ่าปากน้ำบ่อนี่บ่ดีเนาะ นี่บ่ค่อยดี ประตู๋บ้าน ประตู๋เข้าออกบ้านมีสามประตู๋ อันนี้หมายเถิงประตู๋ฮั้วหรือประตู๋เฮือนเนี่ย เขียนมาน้อย เขียนต่อมาน้อยว่าเป๋นประตู๋เฮือน ประตู๋ลั๊ว ถ้าเป๋นประตู๋เฮือนมีสามประตู๋ หรือว่าถ้าเป๋นประตู๋ลั๊วนี่ได้ตอบถูกประเด็นมัน แต่ว่าลั๊วผ่านปากน้ำบ่อ มันจะได้อย่างนั้น เฮาก็ต้องกบน้ำบ่อหื้อมันไปอยู่ด้านใดด้านนึ่งนะ มันสามารถย้ายได้ พี่น้องต้านผู้ฟัง ต้องย้ายถูกวิธีมัน มันย้ายน้ำบ่อได้ ย้ายออกไปข้างนอกได้ แต่ต้องทำหื้อถูกวิธีเปิ้น ถ้าเฮาบ่ฮู้ เฮาไปถมมันก็ตึงบ่ดีละ เดี๋ยวเปิ้นจะมาตั๊ก คนอื่นจะมาตั๊ก อะหยังหลายๆ อย่างเนี่ยมันอยู่ตี้ปากคน พี่น้องต้านผู้ฟัง เหมือนกับสมัยก่อนเนี่ย เปิ้นมีงัวต่างเนาะ มีงัวต่างนักบ้านหลังนึ่ง ทีนี้หนตางเข้าบ้านเปิ้นเนี่ยมันผ่านบ้านคนหลายหลัง เวลาเปิ้นจะไปต่างของบรรทุกสิ่งของนี่ประมาณสักตี 3 นี่ บ่ายโมง ตี 2 นี่เปิ้นจะ ตี 1 ตี 2 นี่เปิ้นจะเกียมงัวต่างแล้วหรอก สักประมาณตี 3 เมื่อใก้ขันตั้งเนี่ยเปิ้นจะเอางัวออกละ ก็จะมีก๋านผ่านบ้านผ่านจองไป ทีนี้บ้านเปิ้นน่ะมันติดป่าติดดอย เปิ้นเลยบ้องประตู๋ทำอันนึ่งอยู่ตังหลัง เวลาจะเอางัวต่างออกบ้านเนี่ย เปิ้นจะเอาออกตังหลัง เปิ้นบ่ออกตังหน้า เพราะมันจะไปผ่านบ้านหลายหลัง จะทำหื้อไปรบกวนคนตี้เปิ้นก่ำลังหลับเนาะ เพราะมันออกเจ๊า ตี 1 ตี 2 ต้องออกละ สมัยก่อนเปิ้นใจ๊งัวต่างกั๋น ทีนี้เปิ้นไปบ้องประตู๋ ก็มีครูบาอาจ๋ารย์ต้านนึ่งเปิ้นมาตั๊กว่า โอ้ ประตู๋หน้าประตู๋หลังนี่มันซื่อกั๋น มันตรงกั๋นเลย อันทำประตู๋นี่ถูกละ แต่ว่ามันตรงกั๋น มันบ่ดี เปิ้นว่าก้นโถงมันฮั่ว เวลาสตางค์เข้ามามันผดออกตังหลัง มันเก็บบ่อยู่ไว้ แป๋งได้แต่ไปแป๋งช่วงนึ่ง เปิ้นมีตารางวัดอะ พี่น้องต้านผู้ฟัง ว่าจากมุมนี้มาหามุมนี้ วัดมาเป๋นเมตร เป๋นเมตรไปเลย ว่าเมตร 2 เมตร 3 เมตรตกอันนี้ ทำ 2 เมตร 3 เมตรตกอันนี้ ถ้ามันตกบ่ดีมันก็คือบ่ดี แล้วก็ยกตั๋วอย่างง่ายๆ เหตุนี้เกิดตี้ลำปาง พี่น้องต้านผู้ฟัง นี่ป้อหลวงไปประสบกับตั๋วเก่า มีบ้านหลังนึ่งเปิ้นแป๋งฮั้วทับน้ำบ่อ คือปาดก๋างน้ำบ่อเลย ไปถามตี้ไหนก็ว่าบ่ดี แล้วก็มีปัญหาเกิดขึ้นตลอด อยู่ตวยกั๋นก็บ่ใค่ม่วน 3 วันดี 4 วันฮ้าย ลูกไปทำภารกิจ ธุรกิจ ก็ประสบปัญหาอยู่ตลอด แม่เจ้าของตี้ทำน่ะ ต๋าฝ้าต๋าฟาง แทบจะมองบ่หันเลย ก็หื้อเปิ้นอธิษฐานว่าข้าเจ้าจะแก้ละ ก ก็คือว่าไปทำพิธีขอย้ายในส่วนตี้น้ำบ่อไปอยู่ก๋างฮั้ว ทำพิธีเอาต้อเข้าลง ปี้น้องต้านผู้ฟัง ย้ายออกมาทางมุมนึ่ง ประมาณสัก 2-3 เมตร เทกลบปากน้ำบ่อนั้น ก็ทำหื้อ ถ้าเฮาทำมันถูกตี้นะ ทำมันถูกพิธี ทำหื้อต๋าจากฟ้าฟังนี่เปิ้นผ่อหัน หลังจากเอาไปทำพิธีนี้แล้วเปิ้นผ่อหัน เป๋นจาใดเถิงต๋าเปิ้นฟ้าฟัง เพราะเปิ้นเป๋นคนจ๋ำคนอื่นทำ วันเนี้ยไปเติมเป๋นหยัง พอทำแล้วได้สักพักนึ่งต๋าฟาง ด้วยบ่มีสาเหตุ พอเอาไปแก้มันก็หาย แล้วเรื่องประตู๋นี้ มันจะเป๋นประตู๋เฮือน หรือว่าประตู๋ฮั้วบ้าน เขียนมาชัดเจนแล้วก็เดี๋ยวจะมาอ่านทำไม เรื่องน้ำบ่อนั้นบ่ดีแน่ แต่มีวิธีแก้ ก็ได้บอกว่าแก้อย่างใด ก็ได้เขียนเพิ่มเรื่องประตู๋มากำ ประตู๋ฮั้วบ้าน หรือว่าประตู๋เฮือนเนาะ ก็เดี๋ยวขอเขียนมาใหม่เนอะ สุภาษิตตังหลาย เป๋นข้อคิดคติเตือนใจ๋ ถือว่าเป๋นกำขวัญ เป๋นกำสอน เป๋นกำเจิญจวน บางข้อก็เป๋นกำทักทาย สุภาษิตก้อมตี้เปิ้นเขียนใส่ป้ายไว้ต๋ามตี้ต่างๆ น่ะ ยกตั๋วอย่างบางป้ายจะเขียนว่า ขอต้อนรับท่านผู้มาเยือนด้วยความจริงใจ เฮาอ่านแล้วม่วนใจ๋ บางตี้ก็เขียนว่ายินดีต้อนรับ บางตี้ก็เขียนว่ายินดียิ่งแล้วแขกแก้วมาเยือน ถ้าเฮาไปบ้านเปิ้น เฮาอ่านแล้วเฮาม่วนใจ๋ หรือขอหื้อโชคดี ขอเดินทางโดยสวัสดิภาพ บางทีก็เขียนว่าท่านมาเราดีใจ ท่านจากไปเราคิดถึง บางตี้ก็เขียนเป๋นเครื่องเตือนสติ ทำดีได้ดี ทำชั่วได้ชั่ว ถือว่าธรรมะใดๆ ก็ไร้ค่าถ้าบ่ทำ บางตี้ก็เขียนธรรมะนำสุข บางตี้ก็เขียนกิ๋นแล้วนอนผีปั๋นปอนวันละ 10 เตื้อ ก๋านหื้อตี้มีค่ามากตี้สุด คือก๋านหื้ออภัย กำขวัญหรือสุภาษิตตี้เป๋นข้อคิดเตือนใจ๋ตังหลายเหล่านี้ ถือได้ว่าเป๋นสิ่งตี้มีประโยชน์ต่อคนตังหลาย ในยามตี้บ่ม่วนอกม่วนใจ๋ ประสบปัญหา หรือในยามตี้เผลอตั๋ว ลุ่มหลงมัวเมา ในยามตี้คนเฮาประสบปัญหาความทุกข์ยากเดือดร้อน พอได้อ่านสุภาษิตตังหลายตี้กล่าวมาแล้วนั้น ทำหื้อได้ข้อคิด หรือคิดได้พบหนตางแก้ไขกับปัญหาชีวิต จ้วยหื้อมีก๋ำลังใจ๋ในยามท้อแท้ได้อย่างประหลาด นอกจากนี้กำตี้เป๋นสุภาษิตคติเตือนใจ๋ตังหลายนั้นสามารถจ้วยหื้อคนเฮาตี้สนใจ๋หรือมาอ่านแล้วคิด นำไปคิด ยังอาจทำหื้อปะกับแสงสว่างหื้อแก่ชีวิตได้ และยังเป๋นเครื่องส่องตางเพื่อหื้อปบปะกับความสำเร็จในเบื้องหน้า ถ้าเฮาคิด บางคนนี่อ่านแล้วบ่คิด เปิ้นสอนมันก็ยังบ่คิดตวยเตื้อ ยังบ่หันตวยเตื้อ เพราะฉะนั้นความสำเร็จจึงเกิดกับคนคนนั้นบ่ได้ ปี้น้องต้านฟัง ทุกอย่างมันอยู่ตี้คนเฮานี่แหละ บางทีเปิ้นสอนมันบ่เอากำอะ เปิ้นว่าอันนั้นบ่ดี มันว่าดีอะ เปิ้นว่ามันบ่ดีนะ จะไปเยียะเน่อ มันเยียะอยู่อะ คนตี้ทำตั๋วเป๋นน้ำเต็มแก้ว มันบ่ฟังใผอะ มันมีทิฐิอะ ปี้น้องต้านฟัง อยู่เต็มในจิตใจ๋ ยอมฮับสิ่งตี้ได้ปะปบ ได้ฟัง ได้อ่าน ได้ฮู้ ได้หัน มันฮับบ่ได้สักอย่างอะ เพราะมันเป๋นคนมีทิฐิ คนอย่างเอี้ยก็มีนะ ปี้น้องต้านฟัง คนอย่างอี้ก็มี จ๋นเปิ้นฮ้องว่า โอ้ เป๋นคนตี้ถือตั๋วแน่ ทั้งๆ ตี้แย่แล้วมันบ่ยอมแก้ไขความแย่ๆ แล้วฝังอยู่ในจิตของมัน เ ตี้ไฮ่ตี้นา ตี้สวนตี้ต้ง ตี้ดอน แม้แต่จอมปลวก คนเฮายังขุดได้ ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนเปิ้นบ่ใจ้มีแมคโคร บ่ใจ้มีรถเคนรถไถ เปิ้นใจ๊ขอบกอันน้อยๆ เนี่ย ก้อยเคาะก้อยขุดไป ก้อยเยียะไป ปี๋นี้ได้มาแหมน้อย ปี๋หน้าได้แหมน้อย ในตี้สุดมันก็ก๋ายเป๋นนาเป๋นตี้ราบเตียนไปเอง อันนี้คือสันต้งสันนา จอมปลวก สันดอนตี้เฮาฮ้องกั๋นเนี่ย แต่สันดานคนนี่ ปี้น้องต้านผู้ฟัง มันตึงขุดบ่ได้ บ่ถ้าเอาธรรมะข้อไหนไปสอนมัน คนตี้มีสันดานอยู่ในใจ๋เนี่ย อมพระไปอู้มันก็บ่เจื้อ เหมือนกับกำตี้เปิ้นว่า เปื้อจะฮู้ธรรม เปื้อจะฮู้จักกำของพระเจ้าตี้เปิ้นสอนไว้ ก็ปอจะดีเข้าโฮงศพ ใก้เวลาจะต๋ายแล้วเถิงจะมา สัมมาอะระหัง สัมมาอะระหัง ความจริงเป๋นสิ่งตี้คนเฮาตังหลายคนมองข้ามบ่สนใจ๋ หันเป๋นเรื่องไร้สาระ กำอู้ตี้มักแสลงแสลงก๋ายเป๋นสิ่งตี้หลายๆ คนชอบนิยม ก๋านอู้ก๋านจ๋าก้าวร้าวเสียดสี ก๋านอู้ใส่ร้ายป้ายสีซึ่งกั๋นและกั๋นเนี่ย เอาความบ่ดีหื้อเปิ้นคนอื่น ก๋ายเป๋นสิ่งตี้คนเฮานิยม ก๋านฟังก็บ่ฟังหื้อดี ฟังแล้วบ่พิจารณาตวย ฟังบ่ฮู้เรื่อง ครูบาอาจ๋ารย์ต้านเปรียบเทียบไว้แถมประก๋านนึ่งว่า คนตี้เปิ้นมีความฮู้มีก๋านศึกษา เปรียบเสมือนปราชญ์ราชบัณฑิต เปิ้นฮู้หมด ถ้ามีใผถาม เปิ้นตึงบอก คนจัญไรคนพาล ใผถามมันก็บอก ใผบ่ถามมันก็บอก เปิ้นจึงมีสุภาษิตตี้เป๋นข้อคติเตือนใจ๋ หนังสือเล่มใดถ้ามันว่างๆ เปิ้นจะเขียนติดไว้ลูก ตางใต้มันลองสังเกต เน้นเป๋นตั๋วหนัง อักษรตั๋วใหญ่ตั๋วหนา เปิ้นจะเขียนว่า พูดไปสองไผ่เบี้ย นิ่งเสียได้ตำลึงทอง ถ้าเฮาอู้ไปเฮาจะเสียสองเบี้ย ถ้าเฮาบ่อู้สักอย่างเฮาจะได้ตำลึงทอง อันนี้ก็เป๋นสิ่งตี้นำมาฝากในช่วงนี้ ก็ได้จะมาตอบปัญหาเรื่องฮั้วเนาะ เรื่องฮั้ว เรื่องน้ำบ่อก็เรื่องฮั้ว ก็เดี๋ยวก่อนขอพักสักกำเดียว วันนี้เมื่อย ปี้น้องต้านผู้ฟัง เมื่อย มันค่ำ ก็ต๋ามกำขอจะหื้อต้านฟังธรรมบทจากหลวงป้อวัดหลวงละปูน จบแล้วเดี๋ยวจะมาตอบปัญหาเรื่องน้ำบ่อกับฮั้วของโยมตี้เปิ้นถามมา เจิญฮับฟังธรรมบทก่อน พ่อหลวงจะขอพักสักกำ เจิญครับ ปางเมื่อนางแม่มาถามข่าวหา สองปุตตาลูกเต้า ในสำนักเต้าเวสสันดร นางเต้าแม่มาสลบต๋ายเหมือน ขอมิ่งเมื่อมอนขาดต๋ายความหน้า ส่วนพระหนอละหันเหตุอัน ที พระองค์ต้านเต้า รีบด่วนดีหลี มาสวมหอบอุ้มแม่มาทีเมียแป๋งแห่งเจ้า ว่ามาทีกูนี้ มาขาดมรณะไป ลุกก็ลุกมาเต๊อะแม่ยอดหัวใจ๋ ขอนางจะไปมรณาในตี้บ่ควรลาง เพราะว่าเป๋นป่าสิงสัตว์แรดนาจ๊าง และสัตว์สิงนา นา กูปี้นี้บ่มีใผเปิ๊กษา จักส่งสังขาราทำบุญหาเจ้า ขอขวัญมาทีนุชนาถนี้ จุ่งปิ๊กปอกคืนมา 32 ขวัญ น้องปี้จักเรียกหา หื้อมาอยู่กับก๋ายแห่งเจ้า หื้อมาเสียเมื่อยามวานนี้ หื้อมาอยู่ก๋ายแห่งเจ้าเสียเมื่อยามวาน หื้อมาพร้อมมา อย่าแอ่วนา ไป ขวัญแก้ม ขวัญคิ้ว ขวัญดัง ขวัญปากตี้เกยจ๋า ขา ขวัญหูต๋า ในเกศาแห่งเจ้า ขวัญหัตถานาโน้มนั้นนา ตี้ลูกเต้าเกยดูดนาเจยจม ขวัญแลขวัญปองแขนนะ โก ขวัญข้างเกยปิ๊งจม ขวัญหลัง ขวัญหน้า ขอขวัญมาทีน้องลา แม่รีบมาเร็ว มา ขวัญแข้งขา หื้อมาอยู่ห้องอัตตา ตังขวัญปาตาเกยเดินต้องเต้า อย่าไปมัวเซาะหาแถมมา จุ่งรีบมาปันมา ปุตตาลูกงาน้อย ตี้นางถามหา กูปี้ถวายตานเสียแต่วันวาแก่พระปู่เฒ่า ขอมาทีน้องเนาจุ่งรีบมาคืน มา นางลุกมาแล้ว จุ่งล้างหน้าล้างต๋า แล้วตั้งใจ๋โมทนาเอาบุญกับข้า ตี้หื้อสองหน่อละถวายมอบมาตานไป ก๋านฮักลูกน้อย ปี้ก็ฮักเปียงดั่งหัวใจ๋ แต่พญาสัพพัญญูใด ปี้ฮักกว่าลูกเต้า ขอนางจุ่งตื่นคืนมา แล้วลวดโมทนา มาที นาดนา ต้วงติ่งอัตตา ได้สติคืนมา จึงปากจ๋าต่อเจ้า พระปี้ยังบ่บอกเสียแต่เมื่อวันวานั้นนา ใค่จ๋าแต่ตน กุศลอันใดมีมากมายล้ำล้น น้องขอร่วมมาเอาบุญ ความตุ๊กข์นั้นนา ก็เลยขาดหายสู จิตใจ๋เป๋นบุญกับหนอน แล้วปฏิบัติธรรมอยู่กับพระเจ้า เปื้อบำเพ็ญบุญ ก็มีด้วยประก๋ารดังกล่าวมานี้ ฟัง ฟัง จุ่งฟัง โมราศรัทธาตัง ตังหญิงจายใหญ่น้อย ก้อยแป๋งใจ๋นิ่มเรียบมา ก้อยได้ฟัง ปางเมื่อพระสิทธัตถ์ได้นิราศจากวังหลวง ต๋นตรงธรรมก็มีใจ๋ใฝ่เอื้อ กับตังสะหลีปิมปาหนอ บุตตาลูกเต้าราช ลาละวา ตังนางใจ๊และนางสน กุมมาวังในเลย 60,000 ห้อง ละตังมโหรีลมปาด และกองเครื่องดนตรี มุ่งหรทัยใค่ บำเพ็ญทุกขกิริยาอยู่ได้ 6 ปี๋ จึงได้ตรัสเป๋นพระมุนีตี้จาวโลกไหว้ แล้ว ก็ผ่านไปพี่น้องต้านผู้ฟัง บ่จบดี ต้องขอสุมาอภัยตวย อ่ะ ก็มาฟังกำค่าวต่อเนาะ มาฟังกำค่าวต่อ ก่อนตี้จะนำเอา นี่ก็เป๋นข่าวจาก นายอุ๊ย ศรีแก้ว ศิรินทร์ ก็เขียนส่งมาหลายฉบับ เมื่อวันตี้ 18 ตี้ผ่านมาเนี่ย ปี้น้องต้านฟัง คุณแม่ศรีแก้ว ศิรินทร์ ก็มาอ่านข่าว อ่านสดๆ โดยตี้บ่ผ่อหนังสือ แม่อุ๊ย ศรีแก้ว ศิรินทร์ เปิ้นมีความจ๋ำได้ดีขนาดเลย ปี้น้องต้านผู้ฟัง ก็ปบปะปี้น้องต้านผู้ฟังได้เป๋นชั่วโมง เมื่อตะวานี้ เอาจ๋นจบ แล้วก็เขียนข่าวส่งหื้อป้อหลวงนี่เป๋นร้อยๆ ฉบับ หลายฉบับตี้บ่ได้นำมาอ่านนะ เพราะว่าบ่มีเวลาได้มาเกามาเขียนมาร่าง ต้องขอสุมาอภัยตวย บทนี้จักเล่าไขจ๋า ของบ่ดีนาจะไปเข้าใก้ แสนอันตรายยิ่งนัก หื้อหมั่นฮิหาเงินทองสิ่งทรัพย์ ไว้กิ๋นเมื่ออั้นปายลูน เหมือนปวกและมดขุดดินแป๋งจุ๋ม สะสมทูนเอาไว้สืบสร้าง หื้อหมั่นหยุบกำ มือมีสองข้าง ฝึกฝนทนเอาลูกฮัก เฮามีปั๋ญญาเหมือนเฮามีทรัพย์ บ่นับอ่านได้ราคา เฮียนเอาไว้เต๊อะลูกน้อยบุตรา เฮามีปั๋ญญากิ๋นตึงบ่ได้ มีดมุยบ่ฝนมันจั้งเป๋นขี้เมี่ยง สับไม้บงบ่แป๊ ลูกฮักป้อเหย อย่าไปท้อแท้ หื้อลูกอยู่ถ้อยฟังกำ ป้อขอบอกไว้ หื้อลูกได้จ๋ำ หื้อเตียวต๋ามตางคนแก่คนเฒ่า กูณพระปิตาผู้บังเกิดเกล้า ได้ปกห่มเอาสะปะ ป้อเป๋นพรหม แม่เป๋นพระ เป๋นฉัตรร่มจ้องมุงบน เป๋นอริยะโคตมะต๋น อุ้มข้ามสายชลทะเลน้ำกว้าง ป้อนี้เปรียบเหมือนเสาเฮือนเสาบ้าน แม่เป๋นตงแวงจ้วยยึด ป้อเปรียบเหมือนต้นกาลพฤกษ์ ลูกอยากได้หยังอันใด เลือกกิ๋นเลือกใจ๊ได้ต๋ามเปิงใจ๋ ตุ๊กข์เปียงใดป้อทนเปื้อเจ้า ปิตากุณัง ผู้บังเกิดเกล้า ผู้มีพระคุณล้นป๊น ป้อเป๋นสำเปา หื้อเฮาขี่ป๊นเถิงฝั่งก้ำหน้ากงกา หากป้อดับจิตจ้วยปิดหนังต๋า หื้อปากั๋นมาหามป้อใส่ล่องเต้านี้แลนายเหย อันนี้เป๋นกำค่าว คนแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟังเปิ้นจะอ่านกำค่าวเนี่ย ไปตี้ไหน ไปปะใผตางใดนี่ เปิ้นจะอ่านค่าวท่องกั๋น ท่องกั๋น เหมือนกับแม่อุ๊ยศรีแก้วศรีดินน่ะ ถ้าเปิ้นได้อ่าน เปิ้นได้เล่า แล้วเปิ้นสบายใจ๋ เปิ้นสบายใจ๋ อันนี้ก็เป๋นกำค่าวตี้แม่อุ๊ยเปิ้นเขียนแต่งแต้มส่งมาเป๋นร้อยๆ ฉบับ เป๋นเวลาหลายปี๋ละ ปี้น้องต้านผู้ฟัง อ้าว ก่อนจะอ่านค่าวต่อ ก็มาอู้เถิงเรื่องประตู๋ฮั้ว คือประตู๋ฮั้วบ้าน มีด้านหน้านึ่งประตู๋ ด้านข้างนึ่งประตู๋ ด้านหลังนึ่งประตู๋ ด้านหลังติดถนน นี่ถามไปเนาะ ด้านหน้าติดทางสาธารณะ ด้านข้างติดทางส่วนบุคคล ตี้ต๋ามตางเข้าบ้าน อ๋อ ส่วนด้านหลังก็ติดส่วนบุคคล อ๋อ มันจะมีประตู๋สามด้าน คือด้านหน้า ด้านข้าง แล้วก็ด้านหลัง ก็แป๋งปิดเปิด หื้อมันปิดเปิดได้ ปี้น้องต้านผู้ฟัง คนตี้ถามปัญหามันเนี่ย จะไปแป๋งป่อยไว้เป๋นประตู๋เลย แป๋งมันปิดเปิดเลย ถ้าเฮาบ่ใจ๊ เฮาบ่เข้าบ่ออกก็ปิดเหีย ถ้าล็อกกุญแจได้ก็ยิ่งดี แล้วมีกำถามว่าประตู๋เนี่ย เปิ้นแป๋งมามันเป๋นร้อยปี๋แล้วก้า เจ้นป้อเจ้นแม่ หรือว่ามันมีในสมัยตี้เฮาแป๋งรั้วล้อมขอบชิดนี่ ถ้ามีคนมาตั๊กว่ามันเป๋นสาม มันบ่ดีเนาะ มันเป๋นสามประตู๋ ถ้าเฮาบ่ถือ มันก็บ่เป๋นหยัง คือคนตี้มาตั๊กเนี่ยมันตึงมีลูก ปี้น้องต้านผู้ฟัง คนในยุคปัจจุบันเนี่ยมันหันนี่ตึงบ่ได้มันไปตั๊ก ถ้าเฮากั๋วว่ามันบ่ดี ก็บ่ต้องเปิดทิ้งไว้ ถ้ามันเป๋นประตู๋ตี้เฮาต้องผ่านเข้าออกไปหาญาติปี้น้องเนี่ย ถ้าเฮาบ่ใจ๊ ก็ต้องบอกหื้อปี้เปิ้นว่ามันบ่ดี บอกหื้อปี้น้องเฮาเหียมันบ่ดี เปิ้นตั๊ก ล็อกต๋ายไปเลย ล็อก มันเป๋นหยัง แต่ถ้ามันเป๋นประตู๋ตี้เกิดขึ้นมาเมินนี่นะ ปี้น้องต้านผู้ฟัง ประตู๋มันตึงมีอยู่หั้นมาเมินละ สมัยใดหมู่อะ เฮาเกิดมาตึงหันละ เฮานับได้นับตึ๊ดก็บ่ได้นะ เปิ้นฮ้องว่าปิดตวน ดีบ่ดีตกขึดอะ ปี้น้องต้านผู้ฟัง กำว่าตกขึดนี่คืออะหยัง คนสมัยก่อนเปิ้นว่าเป๋นหนตางผีเตียว เฮาไปปิดมันเตียวไปไหนบ่ได้ มันก็วนอยู่บ้านเฮาอะกะ คนแจ้งกับผีแจ้งนี่มันเหมือนกั๋นนะ ถ้าคนแจ้งเนี่ย เก๋ณฑ์จะต๋าเฮาดี หรือว่าเฮาบ่มีอย่างตี้เขากึ๊ด บ่มีอย่างตี้เขาแจ้ง มันปิ๊กเข้าไปหาตั๋วเขา เนี่ยตี้เปิ้นบอกว่าบ่ดีแจ้งใผ บางคนนี่แจ้งหื้อเปิ้นต๋าย ขอหื้อมึงต๋าย อันนั้นต๋าย เป๋นอันนี้ต๋าย ห่าต๋ายโหงว่าไปหมดอะ ด้วยความโขดความมิ่ง ในตี้สุดก๋านตี้มันแจ้งออกไปเนี่ย ทำหื้อตั๋วต๋ายไปเลย ถ้าบ่ต๋ายเถิงแก่กรรมชีวิตก็ต๋าย เปิ้นฮ้องว่าต๋ายวาย กำว่าต๋ายวายเนี่ย ปี้น้องต้านผู้ฟัง มันฉิบหายเนาะ มันเป๋นเรื่องกำตี้ว่า ต๋ายวายเนี่ยคือว่าฉิบหาย นี่มาก้าบ่ขึ้น มีหยังก็วายไป วายไป วายไปอะ แต่เมื่อคนต๋ายนะมันจะหมดสิ้นไปกำน้อย กำน้อย กำน้อย เปิ้นเถิงบอกว่าบ่ดีแจ้งหื้อเปิ้นต๋าย เฮาจะต๋ายก่อน อันนี้มีประตู๋ฮั้วสามอัน ถ้าว่ามันเป๋นประตู๋ใหม่ตี้เฮาแป๋งขึ้นเนี่ย เอากุญแจล็อกเนี่ย เพราะมันเป๋นบ้านปี้บ้านน้องตี้เฮาจะต้องเตียวผ่าน ถ้าเฮาจะเตียวผ่านตางนั้น เฮาก็ไปเปิด อย่างเงี้ยได้ และน้ำบ่อนั้นต้องแก้ ถ้ามีน้ำบ่อ มีฮั้วผ่านน้ำบ่อต้องไปแก้ วิธีแก้ก็คือ ทำต่อออกมา ต่อใหญ่หน่อยเนาะ เอาลงไปในน้ำปู้น ถ้าน้ำบ่อเฮาใจ๊อยู่ ก็ใส่หัวกะโหลกเหีย หรือว่าใส่สะเมิด เอาต่อไอ้ตะล่อนเนี่ยหย่อนลงไปจ๋นเถิงน้ำ แล้วก็ทำข้องอจากปากบ่อเนี่ยมาหาจุดใดจุดนึ่งตี้เฮาสามารถใจ๊น้ำได้ สูบน้ำใจ๊ แล้วก็เทปูนปิดเลย อาจจะปิดหื้อมันเหลือน้อยเดียวก็ได้ ปี้น้องต้านผู้ฟัง เพราะว่าเฮามีต่อหล่อลงไปละ ก่อนตี้จะทำนี่หื้อทำแต๊ จ๋ำไว้เน่อ มันเป๋นเคล็ดเปิ้นฮ้องว่ามหาสตูป ทำแต๊ใหญ่หม้อคืบนี่ คืบป๋าย คืบป๋าย ทำแต๊ วิธีทำแต๊บ่ใจ้เหมือนแต๊ทั่วไปนะ สาน สานแต๊ ถ้าว่าเอาตังผิวก็เอาตังผิวหมดเลย ขึ้นมาตังบน ถ้าว่าเอาตังเติ๊งก็เอาตังเติ๊งหมดเลย ขึ้นมาตังบน เสร็จเรียบร้อยก็ใจ๊ตอกเนี่ย ใจ๊ตอก ยาวประมาณสักเมตรนึ่ง เอามาเป๋นสายมัน สี่เส้น มุมละเส้น มัดจากแต๊นั้นขึ้นมาตังบน แป๋งหูติ้ว เอาขึ้นมาแล้วแป๋งหูติ้ว เปื้อเฮาจะได้ติ้ว แล้วก็แป๋งข้าวต้มข้าวหนม หมากเมี่ยงบุหรี่ใส่เข้าไป เครื่อง 12 เนาะ เครื่อง 12 น้ำขมิ้นส้มป่อย ธูปแปดดอก ปักตังก๋าง ต๋ามเตียนเนี่ย สี่เล่ม ก็ไปบอกตี้ปากน้ำบ่อ บอกหื้อธรณีเจ้าตี้เทพาฮักษ์ตังหลาย ว่าสิ่งตี้ข้าพเจ้าจะทำเนี่ย มันเป๋นสิ่งตี้ใจ๊ประโยชน์ เกิดประโยชน์กับเฮาเนาะ ถือว่าเป๋นกุณเป๋นบุญ ซึ่งมันประกอบไปด้วยดินน้ำไฟลมเนาะ คนเฮา ว่าบ่าเดี่ยวนี้จะขอโยกย้าย ขายเอาปากบ่อเนี่ยไปอยู่ตางปู๊นเน่อ ฮ่ำฮิฮ่ำไหไป พอธูปเตียนเสี้ยงแล้วก็เริ่มลงมือเลย เอาต้อลงเข้าใส่ แล้วก็แป๋งตะแกรงเข้าปิดปากบ่ออยู่ แล้วก็ต่อไปไว้ตางปู๊น เฮาจะเอาไปไว้ตางไหน จะเอาต้อนั้นไปไว้ตรงไหนนี่ เอาแต๊ตี้มีข้าวตอกหน่อไม้ มีข้าวต้มข้าวหนม เครื่อง 12 เนี่ย ไปไว้ตรงนั้น แล้วเฮาก็เอาต้อไปไว้ตรงนั้น อาจจะเอามอเตอร์ปั๊มสูบน้ำกาไปติดไว้ตรงนั้น เพื่อจะดูดน้ำมากิ๋นมาใจ๊ อันเนี้ยบ่ผิด ทำไปเต๊อะ แล้วมันจะดีกับเฮา ก็ปิดตี้ฮั้วเนี่ย ว่าด้วยความฮู้เท่าบ่เถิงก๋านได้ทำไป ขอโยกย้ายขายมาอยู่ตางนี้ ก็เอาปากบ่อไปอยู่ตรงปู๊น ถ้าเฮาบ่ใจ๊ประโยชน์ก็บ่เป๋นหยัง ก็เอาปากบ่อไปแมน ตรงตี้มันบ่ใจ๊ มันบ่เติ๊กอะหยังอะ ก็เอาแต๊อันเนี้ยไปไว้ตรงนั้น ตาเอี้ยก็แก้เคล็ดได้ แล้วก็เรื่องประตู๋ก็ล็อกกระแจไปเลย ล็อกกระแจไปอย่าง กะนั้นใผมาตั๊กเฮาบ่ต้องสนใจ๋ เพราะเฮาถือว่าเฮาปิดแล้ว มีประตู๋อยู่หั้น สมัยแต่ก่อน คนแต่ก่อนนี่เปิ้นมีประตู๋ปิดโลด ปี้น้องต้านผู้ฟัง เวลาเปิ้นบ่องประตู๋นี่เปิ้นมีประตู๋ อย่างดีอะ คนตี้เปิ้นมีฐานะน้อย เปิ้นจะแป๋งประตู๋ ประตู๋ไม้ไผ่ไม้บงนี่นะ บางทีก็เอาล่อน บางทีก็แป๋งเป๋นประตู๋ยกปิดยกเปิด ต่อมามันมีก๋านพัฒนาก็แป๋งประตู๋เหล็กเลื่อนเหล็กไหลอย่างอี้เป๋นต้น และโดยปกติทั่วไปเปิ้นบ่องประตู๋นะ เปิ้นจะมีประตู๋ มีก้าประตู๋บ่ดาย แต่มีรางประตู๋ บ่มีไม้แต๊ไม้หยังไปเกิดไปเกิ้ง นอกจากประตู๋สวน กั๋นไก่กั๋นอะหยังเข้าไปอย่างเงี้ย แต่ประตู๋ปัจจุบันเนี่ยมันมีเหล็ก มีฮั้ว มีต๋าหิง มีต๋าข่ายไปเกิดไปบังไว้ เปิ้นเรียกว่าประตู๋ฮั้ว ก็เอากระแจไปล็อกเนี่ย มันก็แก้เคล็ดได้ละ บ่ต้องไปสนใจ๋ อยู่ตี้ตั๋วเฮา ถ้าเฮาทำดีได้ดี ทำบ่ดีบ่ได้ มันก็ได้บ่ดี แล้วบางคนนี่เจื้อว่ามันเป๋นสามเส้านี่เนาะ บางคนก็เจื้อว่ามันเก็บสตางค์บ่อยู่ มันบ่เกี่ยว เปิ้นบ่หื้อแป๋งประตู๋เฮือนนี่ตรงกับประตู๋บ้าน บ่ดาย แต่ถ้ามันตรงก็ขยับเลื่อนไปเหียน้อยนึ่ง จะไปหื้อมันตรงกั๋น แต่อี้มันก็บ่เป๋นหยัง ทุกอย่างมันจะมีเหตุมีผล แล้วมันอยู่ตี้ตั๋วเฮา ปี้น้องต้านผู้ฟัง บ่ต้องไปกังวลเรื่องอะหยังตังหลายเหล่านี้ เพราะว่าสังคมปัจจุบันน่ะ มันเป๋นยุคพัฒนาละ ก็ทำอย่างตี้ว่าเนี่ย ทำแต๊ประมาณคืบนึ่ง ถ้าเอาตังผิวขึ้นก็เอาตังผิวหมดเลย ถ้าเอาตังเติ๊งขึ้นก็เอาตังเติ๊งมันขึ้นหมดเลย แต่ต้องเป๋นไม้ดิบ เปิ้นบ่หื้อใจ๊ไม้แห้งเนาะ ใจ๊ของดิบหมด ใจ๊ตอก บ่หื้อใจ๊เจื้อก บ่หื้อใจ๊ฟาง บ่หื้อใจ๊เหล็กลวด เอามาแป๋งสายมัน แล้วก็แป๋งหู ความสูงมอก ความยาวของตอกมอกเม็ตรนี่ แป๋งหู จุดธูป เอาธูปปักอยู่ก๋างแต๊หั้น หาบ่าก๊วยเตดอะหยังเนี่ยมาวาง มัดหื้อมันมั่น แล้วเอาธูปปักกับก๊วยเตดหั้น แปดดอก เอาไปบอกตี้ปากน้ำบ่อหั้น แล้วก็ต่อต้อลงไป ต้องเยียะพร้อมกั๋นเน่อ ต้องทำพร้อมกั๋น ว่าจะขอโคตรขอย้าย ขอขายไปหั้นไปนี่ก็ว่าไป ถ้าเฮาจะใจ๊ก็ดึงต้อมาไว้ตี้มันสะดวก ตี้เฮาจะใจ๊ ตี้เฮาจะเอามอเตอร์อะหยังไปตั้ง เพื่อดูดน้ำขึ้นมาใจ๊ ถ้าเฮาบ่ใจ๊ เฮาก็อาจจะต่อออกไปไว้มุมใดมุมนึ่ง ในบริเวณพื้นตี้เฮา แล้วก็เอาตะแกรงเข้าปิดปากบ่อตังนั้นเหีย มันก็บ่เป๋นหยังละ อันนี้ก็ขอแจ้ง ถ้าอย่างใดก็โทรถามไปส่วนตั๋วได้ มาฟังค่าวของแม่อุ๊ยศรีแก้ว ศรีลิน ต่อแถมบทนึ่ง ความฮู้ท่วมหัวเอาตั๋วบ่ป๊น หลงเข้าสู่อบายขอกคุก ต๋ามหลักเก๋ณฑ์คนเฮามนุษย์ ได้ล่ามโซ่ติดตวน ป้อแม่ฟูมฟักแสนฮักแสนหวง ไห้ต๋าปอบวม จ้วยลูกบ่ได้ แสนตุ๊กข์โข มโนฮ้อนไหม้เหมือนกับเพิงไฟวู่ลุก เปิ้นเอาไปขังรวมกั๋นในคุกเหมือนกั๋นหมู่อั้นงัวควาย พ่องก็โดนซ้อมจ๋นปอเกือบต๋าย ลวกเปียงใดก็ง่าวเปียงอั้น ขนาดเปิ้นแป๋งก๋ำแปงกีดกั้น ยังลู่กั๋นเข้าไปเหยียดยัด ประตู๋ บ่าทีประตู๋วัดวา ก๋ายกั๋นดังอั้นไปมา ทีว่านรกฮกเหมือนโม่งหมา งืดใจ๋แต๊นา ปากั๋นลู่เข้า เปิ้นว่าเสือ ตั๋วว่าพระเจ้า อย่าหลงมัวเมาลูกฮัก กำตี้ป้อสอน ย้อนว่าป้อฮัก ป้อกั๋วลูกเต้าไปนอน หื้อลูกจ๋ำไว้เป๋นอุทาหรณ์ ควรพึงสังวรคุณปิดาเจ้า กันต๋ายแล้วจักมีใผสอน ก่อนจะเข้านอนหื้อไหว้พระเจ้า ขอเทิดทูนบุญคุณพระเจ้า หื้ออยู่ตี้คาเตี้ยงเต๊า อายุแก่เฒ่าเนินนาย ขอจบบรรยายเต้านี้ อ้าว แถมบทนึ่ง แถมบทนึ่งตี้คุณแม่อุ๊ยศรีแก้ว ศรีลิน เขียนมาหื้อข้าวจ้อย บ่าวไปแอ่วหาสาวนี่นะ ก็เดี๋ยวป้อหลวงจะมาพิมพ์เอากำเนาะ เปิ้นบอกว่า สาวเหยสาว แม่ดาวน้ำค้าง สาวเหยสาว แม่ดาวน้ำค้าง สังเป๋นอย่างอี้ไปหนอ เอิ้นปากตั๊ก น้องดักเหมือนต๋อ เสียก้าง ค้างคอ กานายน้องเน่า ปออดใจ๋กิ๋น น้ำมันกับข้าว หื้อปากนายเฮามื่นเต๊อะ สาวอื่นหมื่นแสนก็มีปะเลอะ บ่ฮักเต้าเจ้าสักคน หรือปี้มันตุ๊กน้องบ่สน ขอเมตต๋าสักคนมานอนร่วมข้าง สาวส่งหื้อบ่าวกั้นบ่ได้ไท้ จักหนีไปต๋าย น้องบ่เสียดายจีวิตแห่งข้า จักหนีไปต๋ายในดงลีป่าหญ้า ต๋ามเวนนาแลไท้ จักหนีไปต๋ายในดงป่าไม้ ไปป๋อมก้างเฒ่านางนี กั้นบ่ได้ไท้จักต๋ายเป๋นผี ไปกวนเตควีเอาจายจ๋นได้ จายมีกู้แปงเตียมแยงซ้อนใก้ จักหาคนไปผ่าม้าง เต๋มจายอยู่ เต๋มจายอยู่ปวง อยู่งวงอยู่จ๊าง จักตี้ สิ่วต้องจิ่งเอา กำลักน้องไท้ เต้าคอยภูเขา เต้าดอยภูเขา เตื่อมแถมกำเมาเต้า สุเทพเกิ้ง เจ้น อ่างสลุง เจียงดาว บ่าเซิ่ง บ่าถามลาจาย เตื้อเล้า กำจ๊อย คนมาเก่าไปแอ่วหาสาว เขียนไว้หื้อรุ่นหลังฟัง เดี๋ยวป้อหลวงจะไปพิมพ์มาใหม่ เพราะอย่างอี้มันอ่านบ่ได้ ต๋าก็บ่ค่อยดีตวย ปี้น้องต้านฟัง มีปัญหาเรื่องต๋า 4-5 วันนี่นะ ผ่อหาหน้าคนนี่หันก้าหน้าบ่หันต๋า มีปัญหาเรื่องสายต๋าอยู่ต๋อนนี้ มาฟังธรรมบทนึ่ง นรยาอัตตาอ่อนน้อม ขอถามตี้ท้องป้อม่อนต๋าขำ น้องขอถามสักกำ จักถามตี้ถ้อย เฮาอยู่ตวยกั๋น ปอมีลูกน้อย บ่มีเนอ รอยบาดจ๊ำ หื้อปี้มีใจ๋คนนี้คนนั้น ฮักสาวหนุ่มน้อยญิงหลาม ตี้ต้านกล่าวอ้างขอคิดเลิกเสีย อย่ามีเขื่อนกว้าง จักเป๋นหนตางยากตุ๊กข์ พระจี๊แจ๋ง อบายมุขก็มีหกข้อต๋ามกำ ถ้าตั๋วปี้ไท้ยังบ่จดจ๋ำ คงจักได้วำฉิบหายไปหน้า นึ่งเป๋นนักเลงต๋งเต๋งต๋ามบ้าน เอี่ยวคบคนพาลโลภลัก ก็จักฉิบหาย เกิดโตมนัสตุ๊กข์ยากฮ้อนมีมา ข้อสองนั้นซ้ำยิ่งนักหนา ก๋านดื่มสุราบ่ดีเน่อเจ้า ข้อตี้สามเป๋นตางมืดเศร้าบ่ดี เฮียนมาแต๊ๆ เอี่ยวคบหาคนพาล อะแลมแผมแพ้ บ่ฮู้เวียกก๋านบ้านก๋านเฮือน ข้อตี้สี่นั้นกั๋นค่ำมาแล้ว สนุกสุขเสริญ ปากั๋นแอ่วเดิน หาดูเครื่องเล่น เป๋นหุ่นและหนัง ลิเก ฟ้อนเต้น รำละครเพลง แอ่วฟ้อน แอ่วดีด แอ่วสี ดนตรีปาดก้อง ยามดึก เตี้ยงค้อนลำซอ ยามจายปอกปิ๊ก มาบ้านแล้วหนอ ใจ๋คอนอ คอนอ ตังหลังป่นปี้ เหมือนเมินต๋ามเมิน อับจ๋นขี้หนี้ เป๋นคนบ่ดีแต๊ตั๊ก ข้อห้านั้นแถมซ้ำแควน ยิ่งนักเป๋นคนเอิดเอ้อแอ่วหยาน มีตางค้าน อ้างเหน็ดอ้างหนาว อืดๆ ค้างๆ ขี้คร้านออกบ้าน จักทำก๋านสังก็มีแต่อ้างกั๋วจักทำบ่ลุก มีแต่นอนกิ๋นตอนแล้วลุก หาขันโตกเข้าครัวไฟ ข้อหกนั้นซ้ำยิ่งแดนไก๋ อย่าหวังได้ไปสวรรค์แลงหน้า คือคนโมโหโกธาสวก้า เรือนจ๋ำตานาบ่ฮู้ มีแต่โมโหโกธา สวกอู้บุบตี๋ ค่ำเฆี่ยนงัวควาย ถามฟันถามฟัก ถามฆ่าหื้อต๋าย เฆี่ยนงัวเฆี่ยนควาย จ๋นเจ็บป่วยห้าน สัตว์ของตั๋วเลี้ยงอยู่ต๋ามบ้าน ถามมุยลันป้ายค้อน ลูกเต้าของตั๋วเมียเตียมข้างซ้อน ถามเตะดีดเล่นมุยลัน ครอบครัวเครื่องใจ๊ของใส่จังหัน ขว้างทิ้งเตปังจ๋นแตกบ้าง สะลีสุดหมอนตี้นอนผ้าม่านก็เก็บมาฟันลาดตื้น เครื่องใจ๊ครัวสอย ต่ำใต้ลุ่มปื้น เป๋นเสียมจอบเลี่ยมบกเจ้า กั๋นโขดมาแล้ว เก็บฟันเก็บเผา หากเมื่อดีเอาใจ๊ก๋านบ่ได้ ก็จักฉิบหายวอดวายต่ำใต้ ขอลำพันไปเต้านี้ สวัสดีเจ้า อันนี้ก็เป๋นข่าวของแม่อุ๊ยศรีแก้ว ศรีลิน ซึ่งเขียนมานักขนาด ปี้น้องต้านผู้ฟัง บางต๋อนบางนี่มันตกไป ก็ต้องได้มาพิมพ์ใหม่ ก็มาอ่านยาก เพราะมันตก ตั๋วหนังสือมันตก ก็จะพยายามเอามาอ่านหื้อหมดแหละ มีร้อยป๋ายก่อน ข่าวตี้มันส่งมาหื้อนี่นะ บ่ฮู้อันใดเป๋นอันใด แล้วก็เวลามันก็มีน้อย ปี้น้องต้านผู้ฟัง เวลามีน้อยเดียว ไปทำอันนึ่งก็ยังอันนึ่ง จับซ้ำวันนี่เมื่อยกำตี้ นี่ก็เป๋นเรื่องตี้ก็ต้องสู้ต้องทำไปทุกอย่างแหละ มันเป๋นสิ่งตี้เฮาอาสาเปิ้นเข้ามาเนาะ ต้องทำ ถ้าบ่ทำมันก็จะบ่สมกับเฮาอาสาเข้ามา แล้วก็มีคนขอฟังข่าว เรื่องสัมมาทิฏฐิ มรรค แปลว่าทางเนาะ หนทางไปนิพพาน ทางก็คือทางปฏิบัติชอบ เรียกว่าธรรม มรรคแปดก็คือธรรมแปดประก๋าน เมื่อบุคคลใดนำปฏิบัติครบถ้วนบริบูรณ์ ย่อมบรรลุโลกุตตรธรรม คือพระนิพพาน ซึ่งตี้เฮาฮ้องว่ามรรคแปดก็มีอยู่แปดข้อ แต่ละข้อเป๋นกำค่าวเน่อ ปี้น้องต้านผู้ฟัง ว่าเถิงหนตางแปดเส้น เป๋นสำนวนค่าวห้าม ถ้า ตางแปดเส้น เปิ้นบอกว่า ถ้าใผเดินไป พรากตุ๊กข์ สงบจากเวร ลำเค็ญม้นมุข ฮู้แจ่มแจ้งในยา เหือดหายราคะ โมหะ ตัณหา ตั๋วอวิชชา หลั่งลึงเกี่ยวข้อง หนตางสายก๋าง นำไปถูกต้อง เป๋นหนตางดีแต๊ตั๊ก จื้อนามมีอริยมรรคแปดเส้นตางดี นี่ ข้อตี้นึ่ง สัมมาทิฏฐิ หันชอบดีหลี คือหันอย่างมีปัญญาเกี่ยวด้วย บ่หันงมงาย ผิดลายแส้งส้วย หลงมัวเมาปั่นว่า หันว่าคนใดทำใจ๋หยาบจ๊า กำบาปกล้าเล่ห์ล่น กำเวรอันนั้นจักมีแก่ต๋น บ่มีสักคนใผจูจ้วยได้ บ่ว่าเตวา นากาต่ำใต้ อินทร์ สวน นารายณ์เรืองฤทธิ์ บ่สามารถมาปรึกษาจ้วยคิดไถ่บาปได้เวลา ทำความดีไว้โลกใต้บุญหนา ความดีจักมาก้ำจูจ้วยป้อง ทำดีได้ดีบ่มีขัดข้อง ทำชั่วชั่วมีบ่ละ ความหันสมควรเกี่ยวด้วยญาณะ เป๋นมรรคเอกอ้างตางดี ตางตี้สองนั้นก็ดีเลิศ ก็เลิศดีหลี สังกัปปะมีดำริชอบได้ คิดจากเสียตางภัยพาลบาปใบ้ กำเวรใดโหดร้าย คิดพรากจากกาม ทำใจ๋เคลื่อนย้าย บ่นับซอกสู้ในมัน คนพาลบ่คบ หลบหลีกหนีไก๋ ดำริเตื่อมตันกุศลก่อเกื้อ คิดดีใส่ตั๋ว เหมือนคนใส่เสื้อ เปื้อกั๋นสุรีฝุ่นฟุ้ง เหมือนลูกไก่หนี หลีกหลบจากฮู้ ตี้โฉบเข้ามาขวี บ่หื้อสัตว์ร้ายยุมยำเป๋นผี ดำริอันดีย่อมเป๋นดังอี้ ข้อสามเป๋นตางก่อนกี้ ตั๋วเฮาเองค้นพบ สัมมาวาจ๋า ปิยาใฝ่พบ เจียรจ๋าชอบสู้หูคน กล่าวกำปิยะ ทั่วถ้วนตั๋วต๋น บ่ส่อเสียดคน ผิดกั๋นเมื่อล่า บ่เป๋นคนก๋าง ไพพาลออกหน้า โลภด้วยลาภาใฝ่มัก สัมผัสปาลาเจียรจ๋าฟู่นัก เหมือนน้ำแม่กว้างวารี เซาะหากำแต๊น้อยนึ่งบ่มี อู้กำบ่ดี นิยายเล่าเจื้อ อู้เถิงหมอมายาขี้เปี้ย จ๋นเป๋นราชาใหญ่นัก สัมมาวาจ๋าต้องหยุดยั้งพัก เจียรจ๋าต่ออั้นความดี ฟู่กำหยาบจ๊าผิดด้วยวาจี อย่าหันมันมีเป๋นภัยโต้ษต้อง เป๋นหนตางอันควรเกี่ยวข้อง เป๋นมรรคเรืองรองแต๊เล่า ตางตี้สี่แถมเล่า นับแต่เก๊าหื้อจ๋ำเข้าธรรมโท หนตางเส้นนี้จื้อกัมมันโต เฮาพระพุทโธฮู้หันแต่ต้น มา เอามาบอกสู่ หื้อหันเงื่อนส้นต๋ามสำเนา ความแคบคัก อันเวียกก๋านคนหากมีมากนักในโลกใต้ธานี ก๋านทุจริตหื้อรีบถอยหนี ปานะคาตี บุบตี๋คำข้า บ่มีเมตต๋า ทำหื้อม้วยหน้าแก่สัตว์นานาใหญ่น้อย เป๋นโจรขโมยหวังรวยจื้นจ้อย ตุ๊กใจ๋โศกซ้อยถี่หลุน ปายหลังจีวิตดับขาดหายสูญ บ่มีมั่งมูลเงินคำน้ำเข้า อันก๋าเมสุจ้างเดินไต่เต้า หนีจากเมียแปงลูกฮัก ไปฮักผู้หญิงหมื่นปัน อ่านร้อย มีใจ๋ใฝ่ห้อยลืมเมีย ลืมลูกตี้ฮัก หื้อได้สูญเสีย เซาะหาแต่เมียอีหนูหนุ่มเน่า หันเมียเปิ้นงามใค่จ๋ำอยู่เฝ้า เป๋นสามีแปงเปื้อนป้อง ฝูงญิงหลวงหลาย ใจ๋ไหวอ่อนก๊อม กับจายอื่นผู้มาเหลียม ละยังลูกไว้ เซาะได้บ่เขียม บ่ฮู้จักเดียม ละอายผิดหน้า หนีไปตวยจาย ไปไก๋พรากหน้า ปิต๋ามารดาปี้น้อง หื้ออยู่อาลัยหา ใส่ในต๊อง ตุ๊กใจ๋กำเศร้าเมาวิน ตางตี้ห้าแถม จ๋ำไว้หื้อได้ เป๋นตางตี้ป๊นตุ๊กข์ สัมมาจีโว บ่ลานล้ำลุกหากิ๋น แผกเบื้องตางธรรม บ่กึ๊ดโลภล้น หื้อได้เป๋นกรรม อนาวชชัง บ่เป๋นโต้ษต้อง ต๋าจั้งต๋าย้อย กึ๊ดกอยเกี่ยวข้อง สันดานกงมนุษย์ ก๊าฝิ่นยาเมา โลอินซ่อนสุข ก๊าสาวหนุ่มเน่าขายคน ทำเป๋นแม่เล้า เอาประโยชน์ใส่ต๋น มีความพะวง ล่อลวง ล่อเล่น อันนี้ดูเหมือนเป๋นของหลวงป้อบุญปั๋น บุญญธรรมโมนะ ปี้น้องต้านผู้ฟัง มันข้อตี้เจ็ดเนาะ หื้อผ่อเล็งหัน เป๋นข้อสำคัญ หนตางบ่เศร้า สัมมาสติ จ๋ำไว้เน่อเจ้า ต๋ามพระองค์กำว่านี้ ระลึกหื้อดี ติดต๋ามจ้วยจี๊ นึกแต่สร้างความดี นึกว่าชั่วร้าย จะค้ายถอยหนี ตั้งสติมีในตั๋วเก่งกล้า นึกเถิงก๋านงานจื้นบานต๋ามต๋าหน้า กั๋นเถิงเวลาเร่งรัด นี่เป๋นหนตางเส้นดีประทัดระลึกก่อสร้างความดี ข้อตี้แปดนั้นเป๋นตางเอกดีหลี สัมมาธิดี ตั้งใจ๋ชอบได้ คือสำรวมจิต หนีพิษโศกไหม้ หนีจากเวรภัยอ้าวร้อน ถ้าเป๋นคนจายบ่ไหวสะต๊อน จิตเจ็ดข้องในเมีย อันนี้เป๋นข้อตี้แปด แล้วก็เรื่อง อันนี้เรื่องพระคุณแม่ พระคุณแม่นี้เปียงดั่งพระเจ้าจักเป๋นฉัตรบังเงาลูกฮัก ลูกๆ คู่คนขอจุ่งยอมฮับ เลี้ยงดูแม่เจ้าตอบแทน ในโลกกว้างนี้ขอหื้อหวงแหน สุดเขตดินแดน หาใผเปรียบบ่ได้ เวลาเจ็บเป๋นหนาวเย็นเมื่อยไข้ เปิ้นมักอันใดหื้อเซาะ ไปหื้อเปิ้นกิ๋น อย่าหื้ออดกลั้นอันใด บุญคุณแม่นั้นจักเปรียบเอาไหน อย่าหนีจากไฟ ไปเปิ้งหิ่งห้อย ไปเปิ้งหิ่งห้อย คืออี่ปู่สอนหลานเนาะ อ่ะ เดี๋ยวมาอ่านต่อ เอาต๋ามกำขอปี้น้องต้านผู้ฟัง ก็มาฟังหลวงป้อต่อจากอาทิตย์ตี้แล้ว วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง มาฟังหลวงป้อต่อจากอาทิตย์ตี้แล้วเนาะ ต๋อนตี้สอง มหาเวสสันดรชาดก เจิญฟังครับ หมู่มันมีอะ เนี่ย ไอ้หยังก็มีนะ มันก็ง่อมกะ ว้าเหว่นะ เขาว่าความว้าเหว่ในท่ามกลางฝูงชนเนี่ย มันเถิงมีหรอ มันบ่ฮู้จักใผอะเนาะ มีตี้จั้งตี้เปิ้งหรอ แหงนผ่อเถิงบนสายเบ็ดหย่อนมา เอามือวักสายเบ็ด ก๋ำสายเบ็ดแล้วก็สาวยังเย่งยังเย่ง ปิ้นจะเล่นตี๋ลังกา จับกั๋นเบ็ดโงกๆ มันเถิงบ่ลงน้ำแถมซ้ำ ต๋าใส่หมักมาหมัก อยู่บนกั๋นเบ็ด คืนฮุ่ง แจ้งบ่แจ้งไปล่ะ เจ้าของเป็ดนะ เขียดตั๋วโต ต้องได้ปลาโต ต้องเอาข้องโตโต เอาข้องมัดแอวเติบเยิบเติบเยิบ ไปแผ่วตี้เบ็ด เขียดจับกั๋นเบ็ดเขายก เติบตี๋นใส่เขียดบะบะบะ ขี้หน้าเขียด กดท่อไว้ ทรยศ กูไม่ให้มึงมาเฝ้าเบ็ดนะเว้ย ทำไมมึงหักหลังกู งอมใส่เขียด งอมใส่เขียด เอาเบ็ดออกก๋ำติดก๋างนาปุ้น เนี่ย บ่ได้หยังสักอย่างอะน่ะ ป๋าก็บ่ได้ ปูก็บ่ได้ บุญก็บ่ได้ บาปก็บ่ได้น่ะ เฮาจะว่ามันได้บาป มันก็ป่วยเขียดไปเหรอ มันได้บุญมันป่วยเขียด มันก็เขยไปขึ้นหุงเหรอ เนี่ย อะหยังก็บ่ได้กิ๋นสักอย่าง เนี่ย ก๋านทำบุญทำบาปต้องจ้างทำนะ ถ้าบ่จ้างทำบ่ได้ มันไปได้อย่างใด เนี่ย นางผุสดีเปิ้นจ้างทำบุญลอ เปิ้นทำเป๋นนี่ เปิ้นเจาะใส่หัวใส่เก๊าสัจจะอธิษฐานเนี่ย มาเกิดบนสวรรค์แต๊ พอนางไปเกิดบนสวรรค์เมินไปเมินไป นางจะหมดบุญน่ะ เตวดา เตวดาจะต๋ายเปิ้นฮ้องหมดบุญนี่ลอ แล้วคนผู้ดีมั่งมีสีสุขหน่อยก็ว่าเปิ้นเสี้ยงบุญไปสู่บุญ เนี่ย อย่างตุ๊เจ้าก็ว่าต๋าย เนี่ย เป๋นเจ้าเป๋นนายก็กษัตริย์กา เป๋นอะหยังฮู้ สิ้นพระชนม์กา เนี่ย สวรรคตเนี่ย เป๋นคนธรรมดาก็ต๋ายเข้าเหี่ยลงขุมเนี่ย มันตึงฮ้องเป๋นอย่างเป๋นอย่างลูก อย่างมันมี อย่างของแท้ของเทียมของพิเศษ มันตึงมีออกเทนสูง ออกเทนต่ำอย่างว่าน่ะ เนี่ย ก็นางจะเสี้ยงบุญนะลูก นิมิตห้าประก๋านเกิดขึ้น นึ่ง เสียงแหบไป อู้อย่างบ่สดใสอย่างแต่ก่อนนี่เตวดาเปิ้นเสียงม่วน อันนี้เสียงบ่ม่วนไปอย่างแล้ว นึ่ง เสียงแหบ สอง เหงื่อออก เตวดาบ่เกยมีเหงื่อ นางก็เหงื่อออกทุกเนื้อทุกตั๋ว เหงื่อปุออกปุออก สาม เวลาหายใจ๋เนี่ยฮ้อนฮูดัง เข้าก็ฮ้อน ออกก็ฮ้อน มีความสุข นึ่ง เสียงแหบ สอง เหงื่อออก สาม หายใจ๋ฮ้อนฮูดัง สี่ ผิวนี่นะเกยสดใสเหมือนกับทองธรรมชาติอย่างนี้ บ่สดใสไปเหียแล้ว เป๋นไฟเป๋นฝ้าไปเหียแล้ว ห้า เครื่องประดับอันเป๋นทิพย์นะ ดอกไม้ทิพย์กาหยังทิพย์ตี้ประดับนะ เป๋นสร้อยเป๋นเพชรนี่ ดอกนะหยังเหี่ยวไปหมดทุกเสี้ยง พระอินทร์ก็บอกว่า ผุสดี นางจะหมดบุญแล้ว นางอยู่บ่ได้แล้ว นางจะต้องลงไปบำเพ็ญตี้ใดตี้นึ่งแหละ เกิดมาแถมจั๊นนึ่งจะสูงขึ้นกว่านี้ นางต้องก๋านอะหยังหื้อขอ นี่ นางก็เลยขอปอน 10 ข้อกับพระอินทร์ พระอินทร์ก็เลยปั๋นปอนหื้อนางผุสดี 10 ข้อ ผูกนี้เปิ้นใส่จื้อว่าธรรมทศพร นี่ ทศนี่แปลว่า 10 นะ คุณทศพรคือพรตี้แปลว่าพรเนี่ย คุณทศพรคือคุณตี้มีพร 10 ประก๋าน นี่ลอ นั่นลอ คุณจตุพรคือคุณตี้มีพรสี่ประก๋าน อายุ วรรณะ สุขะ พละ นี่ ไม่มีตี้ไหน คือเจ้าอวดล็อกอย่างนี้ เนี่ย คุณทศพรคือคนตี้มีพร 10 ประก๋าน นางขอปอน 10 ประก๋านกับพระอินทร์ ปอน 10 ประก๋านนั้น นางยกมือไหว้ พระอินทร์ก็หยาดน้ำตกเหนือผุสดีหื้อปอน 10 ข้อ อันนี้เปิ้นว่าทศพร ทศพรกัณฑ์ตี้ 1 ลูก ได้ชั่วโมงป๋ายแล้วนะ ยังบ่เสี้ยงผูกเตื้อนะ นึ่ง ข้าขอลงไปเกิดในเมืองคน มาอะหยังเมืองคน มาทำคุณงามความดี แล้วจะได้ไปเกิดในภพต่อไปมันสูงขึ้น เมืองคนนี่เป๋นตี้ประเสริฐ แล้วมีแก้วสามดวง มีป้อมีแม่ เหมือนกับคนตี้จะเลื่อนจั๊นน่ะ เป๋นจ่าจะไปสอบเป๋นนายร้อยอะ ก็ต้องมาเป๋นนักเรียนนำกำลูก เนี่ย บ่ใจ้ว่าพัดขึ้นไป ไปเป๋นนายร้อยก็บ่ใจ้ เป๋นนายร้อยจะเป๋นนายพันก็ต้องไปอบรมไปเฮียนเป๋นนักเรียนนำกำ เนี่ย ไปเกิดบนสวรรค์บ่ใจ้ลวดลวดหรอก มันมีอันสิ่งตี้ลวดก็มี อันตี้บ่ลวดก็มี นางก็จะได้ลงมาบำเพ็ญในเมืองคนนำกำ มาสร้างความดี เนี่ยทศพร ข้อแรกขอเกิดเมืองคน สอง ขอมีจื้อผุสดีอย่างจื้อเก่าจื้อเดิม ผุสดีนี่มันเป๋นภาษาบาลี ถ้าจะแปลเป๋นกำไทยเฮาต๋ามพจนานุกรม มันลอ เอาพจนานุกรมมาอ้างนะ บ่ใจ้ธรรมดานะ แปลว่าสัมผัสหรือถูกต้อง บ่ต้องไปเปิดละ จ๋ำเอานี่ก็ได้ละ ผุสดีแปลว่าสัมผัสหรือถูกต้อง คือหมายความว่าอยู่ตี้ไหนเขาถูกกับเปิ้น กิ๋นตวยกั๋น ม่วนตวยกั๋นอย่างเงี้ย จะไปแป๋งหน้างอคอหักใส่กั๋นเนี่ย มันอยู่ตวยกั๋น มันม่วน บ่มีพิษมีภัย นี่จื้อผุสดี แปลว่าสัมผัสหรือถูกต้อง นึ่ง ขอลงมาเกิดเมืองคน สอง ขอมีจื้อผุสดี สาม ขอได้แต่งงานกับคนมีศีลมีธรรม บ่โกดบ่งอ บ่สองใจ๋สามใจ๋หยังเหมือนกั๋น เดินทางมันสะดวกตวยกั๋น บ่ต้องระแวงภัยอันตรายหยังกับกั๋น ผัวก็ดีเมียก็ดี ก็เดินทางด้วยสะดวก อันนี้เป๋นปอนข้อตี้สาม ข้อตี้สี่ ขอมีต๋างาม ห้า ขอมีคิ้วงาม กำว่าต๋างามนี่คือต๋าใสต๋างาม เหมือนต๋าลูกกวางลูกฟานในเถื่อนในถ้ำ แถมอย่างนึ่ง ขอหื้อมีปัญญาจักษุ คือปัญญางาม ต๋างามด้วยปัญญา อู้หยังหื้อฮู้เรื่อง อันใดเป๋นแต๊ อันใดเป๋นเล่น บ่เอามาสูนกั๋น เนี่ย อันใดก็เป๋นอันนั้น บางคนเอามาสูนกั๋นกู้เสี้ยง ฟังเตสน์ กำสอนบ่เอา เอากำตลกไปเล่าขวัญเฮา เนี่ย ไปบืนปากใส่เฮา ใค่มันบืนบ่หื้อหายซะเตื้อ นี่บืนขึ้นเลย เนี่ย มันเป๋นอย่างเงี้ย บ่ฮู้จักแต๊จักเล่น เดี๋ยวนี้มีปัญญาจักษุ เนี่ย เฮาต้องกั๋นท่าไว้นะ บ่ได้ ต้องฮู้ว่าอันใดเป๋นแต๊ อันใดเป๋นเล่น อันใดเป๋นหื้อความฮู้ อันใดเป๋นหยังก็ต้องพิจารณาไปต๋ามนั้น ปัญญาจักษุ ขอมีต๋างาม ขอมีคิ้วงาม และข้อตี้หก ขอมีผิวงาม ผิวงามนี่คือดำก็ดำไปเลย มหานิลมันว่า ถ้าขาวอย่างขาวอย่างดอกอุบลนี่มันงาม และแถมอย่างนึ่ง อันนั้นนักแกเน่อ เขาฮ้องว่าสีทรมานน่ะ เนี่ย สีดำมอยอะ สีดำมอย ปู่จ๋านไห้เขาว่า อันนี้นักแกเน่อ สีบ่ตันดิบนะ ปะโถ ปู่จ๋านไห้แตกไห้แตนก็ อันนั้นบ่ใค่ได้ ขี้คร้านปู่จ๋านไห้แตกไห้แตน นึ่ง ขอมาลงมาเกิดเมืองคน สอง มีจื้อผุสดี สาม ได้เป๋นมเหสีของคนมีศีลมีธรรม สี่ มีต๋างาม ห้า มีคิ้วงาม หก มีผิวงาม เจ็ด ขอได้ลูกผู้ใจ๋ประเสริฐ ใจ๋ประเสริฐนี่หมายความว่าลูกตี้เยียะอะหยังขึ้นมาทำประโยชน์หื้อแก่บ้านแก่เมืองเลย เป๋นคนประเสริฐอะ อย่างไฟฟ้าเนี่ย อย่างเงี้ย คนใดคิดหื้อได้เนี่ย ทำประโยชน์หื้อแก่ทั่วโลกเลย จะเอาเย็นก็ได้ จะเอาฮ้อนก็ได้ ฟังเทปบ่าเดี่ยวนี้ก็อาศัยไฟฟ้าเนี่ย มันเกิดจากอันนี้ มันเป๋นประโยชน์ทั่วบ้านทั่วเมือง นางสัจจะอธิษฐานขอหื้อได้ลูกเป๋นอย่างเงี้ย ได้ทำประโยชน์แก่บ้านแก่เมือง คิดอะหยังมา อย่างคนใดคนนึ่งเกิดขึ้นมาปุ๊บเนี่ย มีสูตรอย่างพิเศษในสมอง คือยาโรคเอดส์ได้เนี่ย ใค่เป๋นคนอย่างเงี้ย มันจะได้หมดจากบ้านจากเมืองเฮาไปเนี่ย สมมุตินะ อย่างเงี้ย เป๋นอย่างเงี้ย มันง่าย และสบายใจ๋ ตั๋วสบายตึงเปิ้นตึงเฮา นี่ปราบปรามโรค ยึดโรคมะเร็งกับโรคอะหยังได้หมดเนี่ย ใผได้ ขอหื้อได้ลูกอย่างเงี้ย นางทองกั๋นอย่างเงี้ย จะได้โปรดคน แปด เวลาทรงพระครรภ์ คือหมายความว่าเวลามานลูกในต๊องเนี่ย บ่หื้อต๊องใหญ่ มานเหมือนกับมัน มานเนี่ย บ่หื้อไปฮู้อะ แม่เล็กแม่ใหญ่ขนาดพอดีพอดีเนี่ย เนี่ย มันสบายใจ๋ บางคนของกูน้ำไปอะ โลงเฮือนย่ำไก่น้อยต๋ายกำสองกำสาม นี่เป๋นปอนข้อตี้แปด ข้อตี้เก้า ขอสุมา เตวบุตรเตวดา พระเจ้า พระธรรม พระสงฆ์ คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ตี้ฟังเต๊อะ ขอฟัง ขอสุมาแต๊ๆ นะ มันมีแต๊นะ บ่เจื้อผ่อ ไปเปิดผ่อเต๊อะ ในธรรมตึงมี เฮาก็ตึงบ่ใค่ว่าสักหน่อยอะ ว่าก็บ่ดี บ่ว่าก็บ่ดีนะ ไหนๆ มันตึงบ่ดีแล้ว ก็ว่าหื้อมันเสี้ยงปอนเปิ้นเหีย เฮ็ดเต๊อะ นางขอพระอินทร์ว่า เวลาลูกเกิดมาน่ะ ขอหื้อได้เลี้ยงนมมารดาเนี่ย นมจากเต้า นมจากเต้าเนี่ย เนี่ย แล้วบ่หื้อมันหย่อนมันยานเนี่ย หื้อมันอยู่ต๋ามธรรมดา ธรรมดาเนี่ย เนี่ย บ่ใค่ว่ากับอย่างเนี้ย ถ้าเฮาบ่ว่าก็ว่าเฮาบ่ว่า ถ้าว่าก็ว่าว่าเนี่ย ถ้าบ่ว่าก็ว่าบ่ว่า ถ้าว่าก็ว่าว่าบ่ว่าก็ว่าบ่ว่า ถ้าว่าก็ว่าว่าเนี่ย เนี่ย ถ้าเฮาว่าก็ว่าว่า ถ้าบ่ว่าก็บ่ว่าเนี่ย เป๋นจะใดนะ บ่ใค่ได้มันอย่างอั้น อันนี้จะอนุรักษ์กำบ่าเก่าไว้ มันยุ่ง มันรุงรัง คนแต่ก่อนเปิ้นต้องเพียกกั๋นโลด โธ่ ผ่อห้างก็แค้ว ผ่อแฮ้วก็ก๋ม เปิดผ่อ อย่างถงยาแก้เอง ยาแก้ไข้แต่ก่อนนี่ถงบ่ได้บ่เล่นโลด ฝนก็บ่กิ๋นได้ไปเกิ่งวันปู้น เนี่ยเปิ้นเพียกกั๋นโลด เอาไปเตศน์ตางป่าเมี่ยง อ้อ คนเฒ่าป่าเมี่ยงว่า อย่างเอี้ยดีตุ๊ลุงว่ะ อยู่ป่าเมี่ยงนี่ก็สบาย สบาย สบายใด เตื้อเฮาไปเก็บเมี่ยงฝนตกฟ้าฮ้อง เอามูลีกับไฟไปตวยน่ะ เอาใส่ตี้ไหนมันเปียะ ก็เอายัดเข้าหั้นหายแซบ เป๋นตู้นิรภัย มันมีไฟอย่างนั้นละ ก็ไฟก็บ่เปียะ มันมีก็บ่เปียะ อันเนี้ย กู้อย่างมันมีดี มันมีเสียนะ มันมีเสียต๋อนตี้มันบ่งามนะ มันเริ่มตามนะ มันมีดี มันมีคุณภาพ มันใจ๊ได้ เนี่ย เตื้อต๋ำน้ำพริกก็ต๋ำเนี่ย ลูกก็หื้อกิ๋นนมเนี่ย เดี๋ยวมาตางหน้ากั๋วน้ำพริกเข้าต๋าลูกเนี่ย เออ ถ้ามันปรากฏการณ์เป๋นอย่างนั้น เอาลูกไว้ตางหลังมันก็ได้ เสียบปลั๊กถูกไหม บ่ต้องเอามาตางหน้าแล้ว เสียบปลั๊กคือมัน ปล่อยมันเอาเต็มตี้ สายไฟมันยาว เอาแม่นออกตางหลัง ปล่อยมันเอาเต็มตี้เต๊อะ เนี่ย เอาบ่ใค่ว่าก็มีฮะ แต่ว่าก็ว่าปากฮ้ายปากขาด ว่าไว้อย่างเงี้ย เผื่อเขาต๋ายไปแล้ว เขาก็จะได้เอาไข้หัวอยู่ อันนี้เป๋นปอนข้อตี้เก้า ข้อตี้ 10 ข้อตี้ 10 นางยกมือไหว้ขอพระอินทร์หรอก เวลาไปปะใส่นักโทษนะ นักโทษแล้วบ่มีโทษตวยนะ คล้ายๆ มันเหตุบังเอิญนี่อะ บังเอิญแล้วก็เปิ้นนาบโต้ษว่าเขามีโต้ษอย่างเงี้ย แต่มีละอ่อนคนเนาะ ยืมรถเปื้อนมันไปขี่ ขี่ออกบ้านไปสัก 5 นาที ปรากฏว่ารถคันนั้นเป๋นรถตี้เปื้อนมันไปลักของเปิ้นมาอะ เป๋นอี้โล บ่ฮู้เรื่องฮู้ราวสักหน่อยเลย แต่เจ้าของรถมันไปปะเข้าใส่ มันก็ว่าไอ้ตั๋วนี้ลักรถมัน ความจริงแถมคนลักเนี่ย แล้วมันยืมต่อเนี่ย อันเนี้ย นักโต้ษตี้บ่มีโต้ษเนี่ย หื้อจ๋ำไว้ มีนะ ไปปะใส่นักโต้ษตี้บ่มีโต้ษ นี่ คือบ่ฮู้เรื่องว่าเป๋นรถลักมา แล้วก็ยืมของเปิ้นไปใจ๊ เจ้าของรถไปปะเข้าใส่ นี่นักโต้ษตี้บ่มีโต้ษ นะ หื้อเหตุผลเนี่ย เวลาไปปะใส่นักโต้ษอย่างเงี้ย ตี้บ่มีโต้ษเลย ขอได้ป่อยเขาป๊นจากโต้ษเนี่ยเลย บ่หื้อเปิ้นได้เอาไปติดคอกติดกัง บ่หื้อเปิ้นประหารชีวิตเขาโลด กำปรารถนาของนาง เพราะบ่มีใผกึ๊ดเลยฮู้ อย่างเรื่องนี้นะ บางคนนี่ว่าสมน้ำหน้ามันก่ะ เนี่ย ไอ้หยังก็ยืมของเปิ้นเลย แต่ใจ๋ของนางผุสดีบ่กึ๊ดเลย เนี่ย พวกบ่ฮู้ จะหื้อมันเวยแต่น้อยอะ นักโต้ษตี้บ่มีโต้ษ มันมีปัญหาอย่างอี้นะ เนี่ย มีว่านักโต้ษตี้บ่มีโต้ษก็คือกึ๊ดเอาอย่างเงี้ย บ่ฮู้สักหน่อย เพื่อเอาของมาฝากเนี่ย ข้าจะไปเวียงกำเดียวขอฝาก ตำรวจมาค้นเป๋นฝิ่นเนี่ย แล้วก็คนมาฝากมันก็บ่มาแล้วลูก แล้วก็ของกลางก็ได้ในบ้านเฮาเนี่ย เนี่ยนักโต้ษตี้บ่มีโต้ษ เนี่ย วดล็อกเลยนะ เอานะ เนี่ย ขอได้ป่อย บ่หื้อป๊นจากโต้ษ พอนางได้ฮับปอน 10 ข้อ นางก็สลายตั๋วลงมา มาเกิดในพระราชวังเลย เป๋นได้ว่าพระราชวังของพญามัจจุราช ไปอยู่ในพระครรภ์ของพระนางผุสดีในต๊องน่ะ นี่มเหสีของกษัตริย์แถมซ้ำ นางไปเกิดตี้หั้น อยู่ในต๊องได้ทศมาส ทศนี่แป๋ว่า 10 มาสนี่แป๋ว่าเดือน ทศมาสคือ 10 เดือน พอทศมาสแล้วนางก็ประสูติออกมา ปรากฏว่าเป๋นแม่ญิงสมใจ๋กู้อย่าง รูปลักษณะต๋าก็งาม หูก็งาม ผิวก็งาม งามหมด เนี่ย งามกู้อย่างกู้อย่าง ป้อแม่ เหมือนกับมีอะหยังดลบันดาล ใส่จื้อนางคนนี้ว่าผุสดี แป๋ว่าสัมผัสหรือถูกต้อง อย่าจื้อเก่าจื้อเดิม ผุสดีก็ใหญ่ขึ้นมาเตื้อน้อยเตื้อน้อย ในอ้อมอกของป้อของแม่ ในความอบอุ่น นี่ ใหญ่ขึ้นมาเตื้อน้อยเตื้อน้อย อย่างเขาว่า ธรรมชาติย่อมหมุนเวียนเปลี่ยนแปลงตามของธรรมชาติ กาลเวลาล่วงเลยไปเหมือนสายปีกบิน บัดนี้ผุสดีอายุ 16 ปี๋นะ ต้องเล่นลิ้นหน่อย สำนวนหน่อย กู้อย่างมันย่อมเปลี่ยนแปลงไป เฮาบ่ฮู้เรื่อง เนี่ย บางคนนะ โห เมื่อเป๋นละอ่อนตุ๊กตะลำปำเปียก ไปตี้ไหนเปิ้นก็จ้าง บ่าเดี่ยวนี้ฮี่แหละ ถูกคอกปู้น เดี๋ยวจะได้ดี ซึ่งไปถูกคอก มันเปลี่ยนแปลงได้อย่างอี้ นางก็ใหญ่ขึ้นมา ลักษณะอายุ 16 ปี๋แล้ว มีความงามกู้อย่าง กู้อย่าง กู้อย่าง กษัตริย์ตังหลายส่งทูตานุทูตมาขอนางผุสดี มันบ่ใจ้บุพเพสันนิวาส บ่ใจ้กรรมเก่ากรรมเดิมอย่างสักอย่าง นางก็บ่ต้องก๋านใผ แล้วมีกษัตริย์แห่งเมืองนึ่งจื้อเมืองเชตุดร เมืองเนี้ยจะเป๋นเมืองตี้พระเวสสันดรเกิด เตรียมตั๋วฟังไว้เน่อ เมืองเชตุดรมีกษัตริย์ปกครองจื้อพญาสลีสนชัย คนไทยว่าพระเจ้าสนชัย พระเจ้าสนชัยเนี่ยเป๋นกษัตริย์หนุ่มแน่น ปกครองบ้านเมืองแบบสมบูรณาญาสิทธิราชย์ คือความร่มเย็นเป๋นสุข แต่กษัตริย์ตี้ว้าเหว่ นี่ อยู่คนเดียวเปลี่ยวกายแสนสบายแต่ไม่สนุก อยู่สองครองทุกข์แสนสนุกแต่ไม่สบาย เขาว่าไว้ เขาว่าไว้ อนุรักษ์กำหมู่นี้ว่า มันทุกข์บ่ทุกข์อย่างใด บ่ฮู้เรื่อง ว่ามันป้นปากป้นคอ เจื้อจ้างหยัง ก็เลยเนี่ยจะได้ส่งตั๋วแทนไปเซาะหา ใผๆ ก็ไปหันผุสดีมีความงาม ก็เลยติดต่อสัมพันธมิตรกั๋น มีพระราชสารจดหมายหยังกั๋นเนี่ยก็เลยเป๋นบุพเพสันนิวาส ผลักดันหื้อนางผุสดีกับพระเจ้าสลีสนชัย หรือพระเจ้าสนชัยเนี่ย อภิเษกสมรสแต่งงานอยู่กับกั๋น ต๋ามธรรมชาติของเฮาก็ฮู้กั๋นโดยทั่วๆ ไปว่า คนอยู่กับคนนะ อะหยังจะเกิดขึ้นกั๋นเนี่ย สองกษัตริย์ก็อยู่กับกั๋น ต่อมาบ่เมินบ่นาน ผุสดีก็ทรงพระครรภ์ บ่มีใผฮู้ว่านางทรงพระครรภ์ ว่ามานเหมือนกับบ่มาน เพราะนางได้ฮับพรแล้ว วันนึ่งมีความปรารถนาอยากจะไปบ้านป้อบ้านแม่ บ้านเก่าบ้านเดิม เมืองมัตตนคร ก็ขอลาพระเจ้าสนชัย พระเจ้าสนชัยก็เอ็นดู ในสมัยนั้น กษัตริย์สมัยนั้น เปิ้นบอกว่า แม่ญิงเนี่ยถ้าจะเกิดนะ ไปเกิดบ้านป้อบ้านแม่ปู้น เปิ้นบ่มาเกิดบ้านสามี ในธรรมเนียมอันเนี้ย เพราะจาใด เพราะว่าบอกว่าเวลาเกิดนะ มันบ่ใจ้มีอุปกรณ์ก๋านเกิดอย่างบ่าเดี่ยวนี้โลด จะต้องเจ็บต๊อง จะต้องอะหยังกระวนกระวายทุรนทุรายเนี่ย แม่เปิ้นจะเฝ้านะ เวลาลูกเจ็บต๊องก็จะสอนตวย มึงหันแล้ว เนี่ยแม่เนี่ยจะเกิดมึงก็อย่างเงี้ย เจ็บต๊องเจ็บไส้อย่างเงี้ย อันนี้ ใหญ่มาหน้อยเป๋นแฮ้งเป๋นกามาด่าป้อด่าแม่ มึงจ๋ำไว้เน่อ อีเนี่ย เปิ้นจะสอนกำหั้นนะเนี่ย เออ เปิ้นจะสอนกำหั้นน่ะ คือจ๋ำไว้เน่อ แม่มึงเสียเลือดเสียยางก็มึงเสียลูก เกี่ยวกับลูกกับเต้าอย่างเงี้ย อันเนี้ยเปิ้นเถิงคือไปเกิดบ้านป้อบ้านแม่ คือป้อแม่จะได้สอนกำหั้นน่ะ กำนี้มันจะต๋ายนะ นั่นน่ะ แล้วบางอันจะบ่ฮู้เรื่อง นี่เป๋นอย่างอั้น นางก็หื้อเหตุผลเนี่ย ก็เลยขอลา พระเจ้าสญชัยก็อนุญาตหื้อนางลา ไปเถิงก๋างตางแล้ว กลับตังหลังก็กลับบ่ได้ ไปหน้าก็ไปบ่ได้ นางก็ลงจากราชรถ ประสูติราชโอรส คือเกิดลูกก๋างตาง ป้อก๊า บางคนนะว่าบ่สมศักดิ์บ่สมศรี กษัตริย์ไปเกิดก๋างตาง มันเป๋นคติธรรม เป๋นปริศนาธรรม เปื้อว่าคนเฮาเนี่ย มันห้ามบ่ได้อยู่หลายอย่าง นึ่ง คนจะต๋าย ฟั่งต๋ายเต๊อะเน่อ นี่ หื้อแล้วเข้าแล้วน้ำก็ต๋าย เนี่ย มันห้ามบ่ได้ บรรเทามันได้ คือออกซิเจนตี้เยินมาจ้วยได้ แต่บ่หื้อต๋ายมันตึงบ่ได้ นี่มันห้ามบ่ได้ นี่คนจะต๋าย สอง คนจะใค่ห้องน้ำห้องส้วมนี่ อู้ซื่อๆ นะ คนใค่ขี้นี่นะ อย่าไปห้ามมัน ป้อก็จ้าง แม่ก็จ้าง อันตรายลูกนั่น เนี่ย แต่ว่ากิ๋นแกงบ่าน้ำ เจ็บต๊องไอหอย กิ๋นแกงบ่าน้อยแม่มัน มีก็ไหนก็ไฟ ต้องหาก็ไฟควัดก็ควัดเนี่ย มันห้ามบ่ได้ ตั๋วเก่ายังห้ามบ่ได้อ่ะ ก็ต้องรถเตื้อถูกเอาขาไปกั๋นไว้ ขนคิงลุกเงียบเงียบ ก็มานั่งออดเนี่ย ใจ๋ดีเมา เมา เมา เตียวไปสองก้าวสามก้าว เอาแต่หม้อ เนี่ยมันห้ามบ่ได้นะ มีละอ่อนคนนึ่งหรอก เล่นไพ่ในวัด ใผว่าก็บ่ฟัง ตุ๊เจ้าจิขะโยม เอาบ่าข่างใส่น้ำโต้นหื้อกิ๋นเถอะ เอ้า เอาแล้วกำนั้น แตกวุ่นวุ่นหรอก ไอ้ตั๋วนึ่งมันซั่วขนาดนั้นอะ มันโดนบ่าข่าง มันไปส้วม มันยังบ่ปอใจ๋เลย ไปจี้หน้าตุ๊เจ้าหรอก ไปห้องน้ำปิ๊กมาหลง ยืนตรงหน้าตุ๊เจ้า ตุ๊เจ้านี่บ่ดีหรอก ไอ้หยังก็ออก ไอ้หยังบ่ดี ยอบนั่ง นั่งลงกาอู้กั๋นนะ ยอบนั่ง แหวเต็มแล้ว ว่าตุ๊เจ้า ใจ๊หื้อละอ่อนเอาบ่าข่างใส่น้ำโต้นหื้อกิ๋น ยังบ่ตันได้ว่าเตื้อ อู้กั๋นนั่งก่อนกา ก๋องยอบนั่ง แหวเอาเต็มแล้ว หล่นไปห้องน้ำ ปิ๊กมา มันว่าหื้อตุ๊เจ้า ใจ๊ละอ่อนเอาบ่าข่างใส่น้ำโต้น มันห้ามบ่ได้นะเรื่องมัน อันนี้มันห้ามบ่ได้ แม่ญิงจะเกิดนี่ก็บ่ห้าม บรรเทาได้นะ บ่หื้อมันเกิดง่ายเตื้อ เอาหยังบำรุงไว้นะ ฉีดยูกฉีดยาไว้กั๋นถ้าไว้ แต่ห้ามบ่หื้อเกิดมันตึงบ่ได้ นี่มันห้ามบ่ได้ละ นางผุสดีก็ห้ามบ่ได้ลูก ลงจากรถเกิดลูกเป๋นผู้จายนี่มันห้ามบ่ได้ เออ พอพระเจ้าสญชัยฮู้ว่านางไปเกิดก๋างตาง ไปตางหน้าก็บ่หื้อไป หื้อกลับตางหลัง เสด็จเข้านิวัตเข้าสู่พระนครทั้งมเหสีและราชโอรส พอมาเถิงเมืองว่า ก็ฮับขวัญทุนขวัญลูกของเปิ้น ใส่สร้อยใส่เพชรใส่อะหยังหื้อ เสร็จแล้วได้ 7 วัน ประชุมพราหมณ์ 108 ขนานพระนามลูก ใส่จื้อว่าเวสสันดร กำว่าเวสสะเนนทระนี่แปลว่าระหว่างทาง คือไปเกิดระหว่างตางป้อก๊า อันนี้นักปราชญ์เปิ้นว่าช่วงเนี้ย ถ้าพระเวสสันดรตัดกิเลสตัณหาได้ก็ได้ตรัสรู้เป๋นพุทธเจ้า ถ้าตัดกิเลสตัณหาบ่ได้เนี่ย ตั๋วสำคัญตี้สุดอาจจะไปตกนรกก็ได้ ไอ้อย่างหมู่นี้เป๋นต้น นี่คือระหว่างทาง คนเฮานี่ระหว่างทางเนี่ย คือพบกั๋นครึ่งทางตี้เขาว่าเนี่ย เนี่ยพบกั๋นเนี่ยระหว่างทางเนี่ย เนี่ย เลยใส่จื้อเวสสันดร แปลว่าระหว่างทาง ถ้าทำบุญเต็มตี้ แถมชาติหน้าก็ได้ตรัสรู้ ถ้าทำบ่เต็มตี้ก็อย่าไปตกนรกเนี่ย อย่างแม่ขาวอะ แม่ขาวมันก็กิ๋นปูอะ ต้มน้ำแล้ว เอาไม้ก่าย เวรกรรมของใครของมัน ให้ปูไต่ไปโลด เวรกรรมมึงมี เอา เดินคนละรอบไปโลด ปูไปก่อนไปล่ะ ตั๋วน้อยตก ตั๋วใหญ่รอบ มึงตั๋วโตต้องสองรอบ ให้กิ๋นปู จะฆ่าก็บ่ฆ่า หื้อปูตก ตกลงน้ำ น้ำฮ้อน อันนี้คือเวรกรรมของใผของมันตี้ได้สร้างบำเพ็ญมา เวสสันดรเกิดมาใส่จื้อเวสสันดร เวสสันดรเกิดมาภพนั้นน่ะมาสร้างบารมีอย่างเดียวคือหื้อตาน ตานหมดเข้าของเงินคำทรัพย์สมบัติอะหยัง เพชรพลอยอะหยัง เพชรนิลจินดาอะหยัง เครื่องประดับเนื้อประดับตั๋ว ผ้าใค่หันใก้ๆ พอสายต๋าก็ฮู้ ต้องก๋านอะหยังก็ แหวนก็ถอดหื้อ สร้อยก็ถอดหื้อ เครื่องประดับประดาก็ถอดหื้อ เปิ้นว่าจาใด เปิ้นว่าอยู่กับเฮานี่มันมีความหมาย เป๋นพระราชามหากษัตริย์ มีก้าตั๋วบ่ได้ คนก็ตึงนับถือแล้ว ไอ้หมู่เนี่ยมันตุ๊กข์ยากอับจ๋นอยู่ มันต้องก๋าน ถ้ามันได้ไปแล้วมันจะขายเลี้ยงผัวเลี้ยงเมียมัน เลี้ยงลูกเลี้ยงเต้ามันอย่างมั่ว บางทีก็ติดหนี้ก้าเทอม เปิ้นจะไล่ลูกออกโฮงเฮียนเนี่ย มันก็เอาแหวนไปหื้อวงกั๋น ก็ได้ป๊นไปละ นี่ สมมุตินะ สมมุตินะ พระเวสสันดรมันก็เนี่ย เกิดหันอกหันใจ๋ขึ้นก็หื้อละ มันตั๋วมีอยู่แล้ว เป๋นลูกกษัตริย์แล้วก็หื้อ หื้อตั้งแต่น้อยๆ มาฝึก หื้อลูกเดียว หื้อเข้าของเงินคำทรัพย์สมบัติ หื้อเป๋นตาน ใหญ่มาได้มาก็หื้อตึงวันตึงวัน จ๋นใหญ่มาปอประมาณละ 4 ขวบ 5 ขวบ จ๊างตั๋วนั้นน่ะ จ๊างตั๋ว ต๋อนตี้นางเกิดน่ะ มีจ๊างตั๋วนึ่งเกิดลูกในป่าไม้หิมพานต์น่ะ ก็แม่จ๊างได้ลูกจากป่าหิมพานต์มาแสะคอกจ๊างของพระเจ้าสญชัยเนี่ย จ๊างเผือกตั๋วเนี้ย เปิ้นใส่จื้อว่าธรรมผูกนี้ว่าธรรมหิมพานต์ เพราะได้จื้อต๋ามจ๊าง จ๊างตั๋วนี้ก็ใหญ่ขึ้นมาพอดีพอดี เวสสันดรก็ขี่เอาจ๊างตั๋วนั้น บ่ต้องไปฝึกไปหัดหยัง เพราะมันเป๋นของของเปิ้นน่ะ เป๋นของของเปิ้นน่ะ มันอยู่ตวยกั๋นได้ เนี่ย จ๊างปัจจัยนาเคียน หรือจ๊างปัจจัยนาเคียนเนี่ย ขี่คอจ๊างออกบ้านออกเมือง หันอันใดเปิ้นขออันใดก็หื้อตาน ตี้ปายไฮ่ปายนาตี้มันบ่สงวนไว้เต๊อะ ถ้าคนตุ๊กข์คนยากมันบ่มีตี้อยู่ตี้กิ๋นก็แบ่งหื้อเป๋นตานน่ะ คล้ายๆ กับว่าแบบตี้บ้านจัดสรรน่ะ อย่างเงี้ย หื้อคนได้อยู่ได้กิ๋น ป่ารกร้าง ป่ามีผลประโยชน์หยังแล้ว เอาเก็บไว้ก็มีประโยชน์ ก็เปิดอ่ะ เปิดหื้อคนจอง คืนจอง ได้อยู่ได้กิ๋นกั๋นไป บ้านเมืองก็เจริญรุ่งเรืองขึ้นมา คนก็แผ่อำนาจกระจาย เข้าของเงินคำ ควายเอาหื้อไป เขาก็ออกลูกเต็มบ้านเต็มจอง งัวก็หื้อไปก็เต็ม เป๋นนักขึ้นนักขึ้นน่ะ เมืองก็เจริญรุ่งเรืองขึ้นไปอยู่เรื่อยๆ หื้อตานเข้าของเงินคำ จ๋นพระเจ้าสญชัยเนี่ยสร้างศาลาไว้หกหลัง คนโบราณว่าศาลากว้านตาน ประตู๋เวียงสี่ประตู๋สี่หลัง ก๋างเวียงแถมหลังนึ่ง ตี้อยู่ของเปิ้นศาลาคุ้มวัดแถมหลังนึ่ง ศาลาหมู่เนี้ยเป๋นศาลาบริจาคหื้อเป๋นตาน ศาลาบริจาคหื้อเป๋นตาน ตานเข้าของเงินคำ ตานเตื้อหลัง เตื้อหลัง เตื้อหลัง จ๋นอายุ 17 18 ปี๋ พระเจ้าสญชัยว่าหันว่าพระเวสสันดรเนี่ยพอจะฮับผิดชอบได้แล้ว ก็เลยไปขอนางมัทรี อันเป๋นลูกสาวสาลีของพญามัตตราช อันเนี้ยมันเกิดปัญหาถกเถียงกั๋น ว่าพญามัตตราชเนี่ย นางมัทรีเนี่ยเป๋นลูกของพญามัตตราช แต่แม่ของนางมัทรีจื้อว่าจั่งใด นี่ อันนี้ก็บ่มีใผค้นคว้าได้ มันเป๋นเรื่องราวจาใดบ่ฮู้ แต่ว่ามีนักปราชญ์ของเฮาคนนึ่ง ในจังหวัดเจียงใหม่คนนี้ คือศาสตราจารย์มณีพยอมยงค์ เปิ้นบอกว่าแม่ของนางมัทรีจื้อว่านางมัตตาเทวี เนี่ย แต่เยียะเปิ้นบอกว่าเยียะ มัตตาเทวี คือเทวีของพญามัตตราช มันก็หมดปัญหาไปแล้ว บ่ต้องไปถกเถียงกั๋น ไปขอนางมัทรีเนี่ยเอามาแต่งงานกับพระเวสสันดร พระเวสสันดรอยู่กับนางมัทรี ก็เกิดลูกสองคน อู้กำเมืองเฮาเนี่ยเนาะ บ่ต้องราชาศัพท์ละ เกิดลูกสองคน เป๋นป้อจายคนนึ่ง เป๋นแม่ญิงคนนึ่ง ป้อจายใส่จื้อว่าชาลี แม่ญิงใส่จื้อว่ากัณหาชินา เนี่ย เจ้าชาลีกับกัณหาก็เป๋นโอรสเป๋นลูกของนางมัทรีกับพระเวสสันดรตี้อยู่กับกั๋น สี่กษัตริย์ก็ฮักกั๋นแปงกั๋นด้วยดีสืบต่อมา เอาเข้า เอาเข้า มีเมืองเมืองนึ่ง เปิ้นฮ้องเมืองกลิงกราช เมืองนี้ฝนบ่ตกฟ้าบ่ฮ้อง คนไทยว่ากลิงคราช คนเมืองเฮาว่ากลิงกราช มันแน่นใจ๋นะ มันแน่นใจ๋นะ อย่างจับกับก๋ำเนี่ยมันสู้ก๋ำบ่ได้นะ จับนี่มันบ่มั่นนะ นี่มันแน่นใจ๋ดี เมืองกลิงกราชเนี่ยฝนตึงบ่ตกฟ้าตึงบ่ฮ้อง น้ำจะกิ๋นก็มี น้ำจะใจ๊ก็มี น้ำลายจะลืนบ่ได้ก็มี เนี่ย แห้งแล้งยิ่งกว่าเอธิโอเปีย เนี่ย ตี้เฮาว่าเสี้ยงกลิงกราชเนี่ย มันแห้งแล้ง ตุ๊กข์เสี้ยงกลิงกราช ฮ้อนเสี้ยงกลิงกราช หนาวเสี้ยงกลิงกราช ถ้าเสี้ยงกลิงกราชมันตี้สุดมันแล้ว เนี่ย เมืองกลิงกราชมันแห้งแล้ง น้ำบ่อนี่ขุดไปเต้าใดมันก็ตึงบ่มีน้ำ มันเป๋นจะใดแห้งใบ้แห้งบอด คนเฒ่าคนนึ่งขุดน้ำบ่อไว้ มันจะเลิกเต้าใด บ่มีใผสามารถตี้จะเอาไม้เมตรไม้วาไปวัดได้ เลิกจ๋นบ่สามารถตี้จะบรรยายได้ว่าเต๊อะ มันเลิกมอกใด ก็ไปใจ๋ผ่อตึงวันตึงวันน้ำก็มี แต่มันไปส่องเสียมวกตกอะ มวกตกน้ำบ่อนะ ได้ 9 วัน 9 คืน กลับไปส่องผ่อมวกยังบ่เถิงก้นน้ำบ่อ ยังบ่หันนะ เอาหูเข้าฟังแล้วก็ลักๆ ลักๆ อันเนี้ยตี้ว่าเสี้ยงกะลิงกะลาด ใผตึงบ่เต้าบ่เปียงสะแนบ มันแห้งแล้งขนาดนั้นละ ใผอยู่บ่ได้แล้ว มันเสี้ยงกะลิงกะลาดอะ หนี ตี้ไหนมีน้ำปาก็ไปอยู่หั้น ตี้ไหนม่วนก็ปาก็ไปอยู่หั้น อย่างคนประเทศต่างๆ เนี่ยไหลเข้าบ้านเข้าเมืองเฮามาเวลาเนี้ย ฮับจ้างเต้าใดเขาก็เอาหมดอะ วัน 20 บาท 30 บาท จ๋นจาวบ้านเฮาเดือดร้อนตึงวันตึงวันเนี่ย จ๋นบ่อยู่บ่กิ๋นน่ะ มันไหลเข้าบ้านเข้าเมือง บ้านเขามันเสี้ยงกะลิงกะลาดนะลูก เฮาไปฮู้จะใด มันตุ๊กข์ยากลำบากลำบนขนาดไหน แต่คนไทยนี่บ่ล่ำหนี หนีไปอยู่หั้นอยู่นี่ ก็มีแถมหมู่นะ หมู่เนี่ยมันอยู่ตวยเปิ้นบ่ได้นะ อันนั้นอันอยู่บ่ได้ เมืองเฮานี่ตึงมีก๋านกั้น ก๋านอด ก๋านอยากนักหน่อย บ่น่าจะหนีกั๋นอยู่บ่ได้ ก็เพราะมันบ่ม่วนตังใจ๋มัน หมู่อื่นนี่มันหนีเข้าบ้านเข้าเมืองมา นี่เมืองเสี้ยงกะลิงกะลาด คนก็หนีไปตึงวันตึงวัน ขนไปขนไป ขายถูกขายหาดมาตี้ไฮ่ตี้นาอยู่ขาย เอาเข้า เอาเข้า จาวบ้านจาวเมืองตังหลายเขาไปกราบทูลพระเจ้าเมืองกะลิงกะลาด ขอเดชะพญาพลเกล้า จาวบ้านจาวเมืองหนีไปตึงวันตึงวันแล้ว มหาราชจะบ่มีพิจารณาอย่างใดหื้อยุติในก๋านออกบ้านออกเมืองของจาวบ้านจาวเมือง มันยุติบ่ได้ละ เพราะมันมีน้ำ มันแห้งมันแล้ง ไม่มีมาตรการอะไรหรือที่จะทำให้ฝนตก มีวิธีเดียวว่าประกาศหื้อคนถือศีลน่ะ ตุ๊เจ้าพระนาย ป้อจายแม่ญิง ข้าราชการบ้านเมือง อย่างหื้อถือศีลแปด นุ่งขาวห่มขาวหมดเลย 7 วัน 7 คืนน่ะ นุ่งขาวห่มขาวถือศีลแปด จิ๊นบ่หื้อกิ๋น หื้อกิ๋นก็ไส้อั่ว เจียงใหม่เขาว่าไส้อั่ว ตางเมืองแป้เมืองน่านไส้กรอก มันว่า เขาว่าไส้อั่ว ไส้กรอกมันไปทำอย่างโน้น มันของกิ๋นบ่หรอก อันนี้ของเฮาไส้อั่วนะ แล้วก็ตะปูนว่าไส้โอ เหม็นไปเหีย โอไปเหียแล้ว มันลำละเนาะ ไส้โอ บ่หื้อกิ๋นจิ๊น กิ๋นกับไส้อั่ว มันเป๋นจิ๊นหรอก มันเป๋นไส้หรอก คนจะอนุโลมได้นะ ขนาดภาวนาอย่างใดก็ต๋าม ถ้าฝนตึงตก ความฮ้องมันปรากฏการณ์ของธรรมชาติมันเหีย บางทีก็ดี บางครั้งก็แห้งแล้ง บ่ใจ้มันคึดมันจาหยัง บางบ้านนี่ เป๋นต้าพระเจ้าองค์เนี้ย จะเอาพระเจ้าไปขว้าง จะบุกพระเจ้า โอ้ ใผว่าซะเตื้อ เปิ้นจะเอาไว้ไหว้ไว้สา อู้บ่ถูกนะ กึ๊ดบ่ถูกนะ มันบ่ใจ้เป๋นต้าใผ มันก็เป๋นต้าปรากฏการณ์ มันบ่เกิดขึ้นคนเดียวมันน่ะ มันสายน้ำสายอะหยัง ความชื้นมันบ่มี มันก็บ่ตก อย่างอี้บ่โลก ให้ฝนบ่ตก ฟ้าบ่ฮ้อง เขาไปไหว้พระเจ้ากะลิงกะลาด นี่ใดฝนตกฟ้าฮ้องก็บ่ตก เลิกจากก๋านนั่งภาวนา มีอำมาตย์ผู้นึ่ง คนฮู้นักหันนัก ได้ยินนักฟังนัก อย่างหมู่เฮาเนี่ย ได้ยินนักฮู้นักก็ฮู้เรื่องนัก ไปกราบทูลพระเจ้ากะลิงกะลาดว่า มีเมืองเชตุดรเนี่ย มีกษัตริย์องค์นึ่งจื้อเวสสันดร กุมารคนเนี้ยมีของดีเปิ้นอย่างคือมีจ๊าง จ๊างตั๋วนี้ไปตี้ไหนฝนตกตี้หั้น นี่ เป๋นจ๊างปัจจัยนาเคน ไปขอเปิ้นเต๊อะ เปิ้นตึงหื้อ แม้แต่จิ๊นเลือดไขมันกระดูกกระด้าวหูต๋ายังต้องก๋านเปิ้นตึงหื้อ จ๊างตั๋วนี้เปิ้นจะหื้อ พระเจ้ากะลิงกะลาดก็ลด พระก็ลดมานะทิฐิ อนุญาตหื้อพราหมณ์แปดคนไปขอจ๊าง คัดเอาหมู่ตี้อู้ดีๆ ร้อนๆ เน่อ โอ้ หมู่ปากจับๆ มันน่ะนะ หมู่อู้เก่งๆ นั่นเนาะ มันตึงมีหรอก หมู่อู้เก่งๆ มันตึงมีแต่หมู่ ของดำเอาเป๋นของแดงได้ ของบ่ดีเอาเป๋นของดีได้ เนี่ย เตื้อยืมเงินเปิ้น 5 วัน 6 วัน เผลอเปิ้นไปปะก๋างตาง กั๋วเปิ้นถามเป๋นหยังเน่อ อันนั้นนะ ตึงว่าไอ้ก่อนละ อันเนี้ยเอาหมู่ดีๆ น่ะไปขอจ๊างเผือกกับพระเวสสันดร ปอออกบ้านออกเมืองแต่งตั๋วจัดเตี้ย ใก้จะไปเถิงเมือง ผ้ามันสดใส มันดี มันงาม ปาก็ขี้ฝุ่นปุกกั๋นน่ะ คือมันผ้ามันหมอง มันหมอง มันมัวนะ เอ้า ปอขี้ฝุ่นปอเข้าต๋า ปออย่าเล่นละกุยกั๋นหั้นล่ะ ปอหมองปอมัวเสร็จแล้วก็ปากั๋นเข้าไปหาพระเวสสันดร เปิ้นก่ำลังขี่คอจ๊างออกตานอยู่ พราหมณ์แปดคนก็ไปยกมือไหว้ ขอจ๊างเผือกแก้วปัจจัยนาเกียรติแก่กับพระเวสสันดร อ้างเหตุผลว่าเมืองกลิงกราชเนี่ยฝนบ่ตกฟ้าบ่ฮ้อง ไก่ก็ต๋าย หมูหมาเป็ดไก่อะหยังก็ต๋าย บ่ฮู้บ่เสี้ยง ถ้าพระองค์โปรดองค์เดียวเต้านั้น หมู่นี้จะมีชีวิตชีวาขึ้นมา ใจ๋ของพระองค์ก็มีนึ่งหื้อตานอยู่แล้ว ก็เลยลงจากคอจ๊าง หยาดน้ำตกเหนือมือปู่พราหมณ์แปดคน หื้อตานจ๊างปัจจัยนาเกียรแก่เจ้าเมืองกลิงกราช พราหมณ์แปดคนนี้ก็บ่มีจิตวิทยา พอได้จ๊างมาขึ้นขี่คอจ๊างหล่มโล่หล่มโลด นี่ หมู่จาวบ้านจาวเมือง หมู่ตี้มันตึงมีแถมหมู่ลูก หมู่ตี้บ่ฮักพระเวสสันดร ผ่อพระเวสสันดรตั้งแต่เกิดมาจ๋นใหญ่ขึ้นมา มองในแง่บ่ดีนะ ว่าพระเวสสันดรนี่บ่ดี บ่ดีมาตลอด กองพระเวสสันดรหื้อตานจ๊าง ซ้ำหื้อพราหมณ์แปดคนขี่หลังจ๊างเนี่ย มันก็เกิดหมั่นไส้คนต๊องคนกุ่มมันขึ้นมาแหละ เอาแล้ว ไปด่าไปไล่เขาเกิดส่องหน้าก็ตึงบ่หื้อเกิดเลย ไปบ่ใจ้เรื่องของสู เรื่องของเทวดา พวกข้าราชบริพารไม่ต้องเกี่ยว ไล่เขาก็เจ็บอกเจ็บใจ๋แล้ว หมู่เนี่ยตั้งก๊กขึ้นมา เนี่ยทำอะหยังก็ทำบ่ได้ หมู่เนี่ยมองในแง่บ่ดีของว่าฝ่ายค้านเนี่ย จะทำอะหยังตึงบ่ได้สักเตื้อ ทำก็หยุด ทำก็หยุด จ๋นบ้านเมืองเสียเวล่ำเวลาเนี่ย บ่ป่อยอำนาจหื้อแก่กั๋น จะทำอะหยังไปปลุกระดมจาวบ้านจาวจอง คนเปิ้นว่าดีแล้ว เขาไม่ควรบ่ดี ไม่เกิดอะไรประโยชน์อะไรเกิดขึ้นอย่างเงี้ย มันตึงว่ากั๋นเบ้อเบอนี่ อันเนี้ยเขาก็ว่า โอ้ บ่ได้ความแล้ว พระเวสสันดร อันเนี้ยหันกับหูกับต๋าแล้ว หน้าตี้ตัดไฟอะต้นลง บ่ตัดไฟก็โกรธขึ้นมา พอจ๊างไปเถิงเมืองกลิงกราชวันนั้น ฝนตกวันนั้นเลย เขียดต๋ายแห้งติดถนนหนตางติดเฮือน เป๋นงูเลี้ยวเกี่ยวก๋อนนี่นะ กองฝนตกก็ใส่ลูกมาเต้นย่องเต้นแย่ง โอ้โห เต้นเทกกั๋น ลุ่มๆ ล่ำๆ อะ มันจุ่มเย็นเนาะ ฝนตกลงมาแล้ว คนเฒ่าคนนึ่งนะ เอาเม็ดบ่าถั่วใส่กับไฟไว้ลูก เปื้อจะแป๋งพันธุ์นะเนาะ ได้กี่ปี๋แล้วบ่ฮู้ ปอแห้งอะ นอนเมื่อคืนได้ยินกับไฟดิ้นคลัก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 อะ เกิดความสงสัยขึ้นมา เปิดผ่อ เป๋นตี้ถั่วจะออกงอก มันดิ้นอยู่ในกับไฟนะ เนี่ยมันจุ่มเย็นแล้วเนาะ ขนาดเจื้อบ่าถั่วยังลู่จะออกงอกเลย ฝนตกฟ้าฮ้อง เมืองกลิงกราชขึ้นมา ดีขึ้นมา เมืองเจดุดรนี่บ่ดีเนาะ โอ้โต วุ่นวายแล้ว เกิดฆ่าเกิดฟันกั๋น ว่าพระเวสสันดรเนี่ยข้ามบ้านข้ามเมือง อะหยังก็เก็บตังค์เก็บตาน โอโลโอตน ไปหาพระเจ้าสญชัย ป้อของพระเวสสันดร แม่ผุสดีนี่ หื้อป้อของพวกเนี่ยไล่พระเวสสันดรออกบ้านออกเมืองเนี่ย ถ้าอยู่ต่อไปตึงบ่ได้แล้ว ผ่อจ๊างกู้บ้านกู้เมืองก็หื้อตาน บ่ปรึกษาหารือกับป้อกับแม่ ไปอยู่ได้จะใด ดีบ่ดีจะล้มบ้านล้มเมือง ปล้นบัลลังก์กษัตริย์ หื้อพระเจ้าสญชัยนี่เป๋นขี้ข้า แล้วตั๋วเองจะเป๋นกษัตริย์แทน ขนาดนี้ยังทำได้ เนี่ย หมู่นึ่ง หมู่สอง หมู่สาม หมู่สี่ นักเข้า พระเจ้าสญชัยก็ อย่างว่านั่นเนาะ คนเฮามันหูตูบลูก ฟังเข้าฟังก๋องหน้าเดียวอะ บ่ได้ฟังแถมก๋องหน้านึ่ง ก็เลยเนี่ยจะใดก็จ๋ำเป๋นจ๋ำใจ๋ไล่ลูกออกบ้านออกเมือง ป้อเหมยก็ขอได้ตานอย่างไหน 700 เต๊อะ จ๊าง 700 ม้า 700 งัว 700 ควาย 700 ข้าวเปลือก 700 ข้าวสาร 700 ค่าญิง 700 ค่าจาย 700 เนี่ย อย่างไหน 700 700 กั๋วลูกเปิ้นบ่ไปเลย ตวยใจ๋ลูก หื้อลูกเปิ้นตานอย่างไหน 700 700 ตานเสร็จแล้ว ข้าวเปลือก 700 ข้าวสาร 700 ทำผูกนี้ ทศพรหิมพานต์ ผูกนี้เป๋นตานขันธ์ผูกตี้สาม ตานะนี่แปลว่าหื้อ ขันธ์นี่แปลว่าเป๋นก๋อง หื้อเป๋นก๋อง ก๋องไหน 700 700 พอตานแล้วก็ไปบอกหื้อนางมาที หื้อนางอยู่กับลูกกับเต้านี่เน่อ จะไปเฆี่ยนไปตี๋ จะไปแจ้งไปด่า ก้อยจุก้อยซุยเอา โบราณเปิ้นถือว่าละอ่อนหันตะกำเล้า คนเฒ่า หันแต่วัดแต่วา ต้องเอาใจ๋คนเฒ่าหน่อยบ่ได้ อันตรายหรอ เกือบบ่ดีละคนเฒ่าอะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ โดยเกล้ากระผมพระหลวงสว่างธาตุอินจันทร์ บ้านต้าร้องขี้ควาย จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ วันนี้เฮาอยู่ตวยกั๋นเถิง 5 ทุ่ม ก็นำเอาสัปปะสาระมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง สุภาษิตกำเก่าเปิ้นเล่าไว้ อันทรัพย์สิน สิ่งของเงินทองเล็กน้อย มีเต้ากิ่งก้อยป๋ายมือ คนได้เปิ้งปะอาศัยถือ คนก็เล่าลือยกยออวดอ้าง เหมือนน้ำบ่อทรายบ่หลายมากกว้าง มีคนกิ๋นลำอาบใจ๊ โภคะทรัพย์สินมีหลายบ่ไร้ มั่งมูลได้อุดม บ่กิ๋นบ่ใจ๊ เก็บไว้แถมถม ใผบ่นิยมเล่าลือจื้อกว้าง เหมือนน้ำทะเลเต๋มเปี่ยมฝั่งข้าง ใผบ่นิยมกิ๋นล้าง มีความหมายว่า แม้นว่าเฮาจะมีทรัพย์หรือแก้วแหวนเงินคำเล็กๆ น้อยๆ แต่ถ้าจ้างกิ๋นจ้างใจ๊ ปี้น้องต้านผู้ฟัง ก็จักอยู่ได้สบาย เปรียบได้เหมือนน้ำในบ่อตี้สะอาด ก้อยไหลจืมมาจากดิน แก้วแหวนเงินทองตี้ได้มาจากก๋านกระทำความชั่ว แม้นจะมีเป๋นแสนเป๋นล้านก็บ่มีก้า เปรียบได้เหมือนน้ำเค็มเต๋มทะเล อันนี้คนโบราณอาจ๋ารย์เปิ้นได้เล่าแล้วก็นำมาสอน เขียนไว้ ความปรารถนา ใผๆ ก็ใฝ่มัก จักสมดังด้วยใจ๋เฮา ก็เพราะว่าเฮานั้นบ่มีความเขาปรารถนาเอาสิ่งสมควรเป๋นได้ อย่าไปกึ๊ดเถิงยังบ่มีใก้ กึ๊ดแต่สิ่งดีๆ อย่าป่อยหื้อเวลาล่วงไปวันละนิด ประโยชน์บ่ได้สักอัน อันนี้ก็มีความหมายว่า บ่ควรปรารถนาสิ่งตี้บ่ควร กึ๊ดหาสิ่งตี้บ่เป๋นไปได้ ป่อยหื้อเวลาเสียไปโดยเปล่าประโยชน์ กบตั๋วน้อยย่อตั๋ว อวดตั๋วว่าเก่งกล้ามานะ เหมือนสิงหะเข้าดงไพร ก๋าบินชูด แล้วเอาไปกิ๋นไก๋ กบได้ก้าฮ้องแอ๊บๆ เปรียบได้เหมือนคนเฮา พูดจ๋าพาทีปาก อวดตั๋ว บางทีตั๋วบ่ใจ้ฮู้หยังสักอย่าง อวดตั๋ว ในตี้สุดก็ไปบ่รอด ก๋ายเป๋นคนเอาเป้าเฮ้าไปขายสวน คนตุ๊กผานยากอัตคัดได้กิ๋นเสพด้วยของแปง คนเมื่อยล้าร่างกายบ่แข็งแรง อวดว่ามีบ่ามีแฮง คนมืดปัญญาตัน เหมือนกับเข้าถ้ำ แต่งมาอวดว่าตั๋วเองฮู้ เปิ้นบ่เอิ้นจ๋าฮ้องหาสักหน้อย ป้อยขึ้นสู่ห้องหอเรือน เปิ้นถามตั๊ก อวดอู้จ๋าเจียน อู้ดาวอู้เดือน ข่มเปื้อนจาวบ้าน ยกตั๋วดีพาทีปากต้าน เจิญจาวจุมเปื้อนป้อง คนอย่างอี้ไปตี้ไหนใผบ่คบ เปิ้นหลบ เปิ้นบ่ใค่ปะ เพราะมันฮู้เหลือเปิ้นหมด อวดฮู้ วันนี้เวลาหมด หมดเวลาพี่น้องต้านผู้ฟัง วันนี้เป๋นไข้ทั้งวันเลย เพราะนั้นจัดรายการก็เม่อไปพ่อง ต้องขอสุมาอภัยถ้าว่าวันนี้ก๋านอู้ก๋านจ๋าบ่เต๋มตี้ เป๋นไข้วันค่ำตั้งแต่วา 1 ทุ่มอะ มาจ๋นเถิงวันนี้ เดี๋ยวก็มาปะกั๋นใหม่พี่น้องต้านผู้ฟัง วันจันทร์หน้า วันพฤหัส วันศุกร์ เวลาเดียวกั๋นนี้ แล้วก็วันเสาร์ 4 โมงมะแลง จ๋นเถิง 6 โมง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 สำหรับคืนวันนี้ขอพี่น้องทุกคนทุกท่านนอนหลับฝันดีจากกับผม ป้อหลวงสว่างธาตุอินจันทร์ ขอสวัสดี ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม